อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามดึก ต้องใจ๊กำว่ายามดึกยามค่ำก่อนนอนนะ สารธรรมยามดึกนะ ถ้ายามค่ำมันต้องหัวค่ำ อันนี้ดึกละ 2 ทุ่ม บางคนก็หลับแล้วนะ 2 ทุ่มเถิง 4 ทุ่ม วันนี้ศรัทธาญาติโยมบ่มีตั๋วจ้วยเน่อ ปกติถ้าวันตี้ครูบาอาจ๋ารย์เปิ้นบ่ติดภาระธุระหยัง จะจวนเปิ้นมาออกอากาศ เข้ารายก๋านโตย ของท่านอาจ๋ารย์เสน่ห์กาหลง ศรัทธาญาติโยมก็ติดต๋ามแล้วมีความสุขเนาะ ติดต๋ามเป๋นค่าวธรรม เป๋นเรื่องเป๋นเรื่อง โอ้ ม่วนนั้น อาตมาก็ติดต๋ามโตยศรัทธาอยู่ ก็เลยได้แบ่งเวลาหื้อกับเปิ้น ถ้าเปิ้นสะดวกเปิ้นว่างบ่าใดก็นิมนต์เปิ้น แต่ว่ายังบ่ได้ถือว่าเป๋นประจ๋ำเตื้อเนาะ เนื่องจากว่าในเวลาในช่วงนี้ก็ยังจะแบ่งปั๋นหื้อกับครูบาอาจ๋ารย์รูปอื่นๆ อยู่ ตี้เปิ้นต้องก๋านโอกาส ต้องก๋านสถานีในก๋านจัดรายก๋านศรัทธา เอาละ ปบปะกั๋นค่ำคืนนี้ ขอขอบคุณตางเจ้าของสถานีทุกสถานี ตี้ฮับสัญญาณไปในขณะนี้ บ่ว่าจะเป๋นตี้วัด 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ แม่วางเรดิโอ เวียงป่าเป้านะ ตลอดเถิงตางเมืองฝาง ตางเมืองฝาง แล้วก็ตางดอย ตางดอยหล่อเนาะ ดอยหล่อก็มีสถานีวิทยุห้วยตองสัก แม่วางเรดิโอ และตี้เครือข่ายสายบุญนักตี้สุด ตี้มอบหื้อกับครูบาอาจ๋ารย์ก็ของคุณโยมดารุณี เป๋นเศรษฐีใจ๋บุญนายทุนใจ๋ดี ได้มอบเวลาหื้อครูบาอาจ๋ารย์นำมาแบ่งปั๋นกั๋นในก๋านออกอากาศนะ อาตมาภาพก็ได้ฮับโอกาสจากครูบาอาจ๋ารย์ แต่ก็พยายามจะแบ่งปั๋นเวลา ส่วนอาตมานั้นบ่ได้กึ๊ดว่า โอ้ เป๋นเวลาตี้จะต้องจัดอยู่ตลอดไปเนาะศรัทธา บางช่วงบางระยะศรัทธาก็อาจจะต้อง อาตมาอาจจะต้องพักผ่องอะหยังพ่อง แล้วก็ปั๋นเวลาหื้อกับครูบาอาจ๋ารย์รูปอื่นๆ ได้เข้ามาจัดรายก๋านในพื้นตี้ตรงนี้ ถ้ามีครูบาอาจ๋ารย์ตี้เปิ้น โอ้ พอจะมามีสละเวลาได้ มาจัดรายก๋านตรงนี้ตวยกั๋นได้ ต่อไปในอนาคตเนาะ ก็จะได้ อาตมาก็จะลดเวลาของตั๋วเก่าไป แบ่งปั๋นเวลาหื้อกับครูบาอาจ๋ารย์ท่านอื่นๆ รูปอื่นๆ ได้จัดรายก๋านไป บางครั้งบางทีเนาะ ก๋านจัดรายก๋านนี้ศรัทธาญาติโยม บางเที่ยงบางทีนี่ตี้ศรัทธาโทรเข้ามาเนาะ ก็เป๋นเหตุเป๋นประเด็นหื้อได้กึ๊ดนักอยู่หลายครั้งเหมือนกั๋น ครูบาอาจ๋ารย์ก็บอกว่า เออ ช่วงนี้ถ้าศรัทธาญาติโยมตี้โทรเข้ามานั้นก็คัดกรองกั๋นกิ๋นเนาะ บางคนโทรมาอู้เล่นอู้หัวล้ำไป หรือว่าบางคนโทรมาใจ๊กำอู้ตี้บ่ค่อยเหมาะสมเนาะ แล้วก็บางครั้งบางทีเฮาเข้าใจ๋กั๋นนะ ศรัทธาอาตมากับญาติโยม โยมแม่ โยมปี้ โยมน้องตังหลาย ตี้เฮาเกยพบปะกั๋น เฮาเกยอู้กั๋น เกยโทรอู้กั๋น ก็ค่อนข้างจะสนิทหลายคนเนาะ แต่เวลาโทรมาในช่วงรายก๋านนั้น อาจจะใจ๊กำอู้อย่างตี้เฮาโทรอู้กั๋น หรือว่าตี้มีความสนิทสนมกั๋นนั้น บางเตื้อบางทีคนตี้ฟังนะ เปิ้นก็บ่กึ๊ดอย่างอั้นเนาะ ศรัทธา โอ้ เฮาก็จะก๋ายเป๋นว่า มันใจ๊กำอู้บ่เหมาะสมอย่างอี้เนาะ นี่ก็โดนครูบาอาจ๋ารย์ตักเตือนมาเหมือนกั๋นเนาะ ใจ๊กำว่าตักเตือนบอกกล่าว เพื่อจะหื้อมันเกิด บ่หื้อมันเกิดความเสียหายกับคลื่น กับสถานีเนาะ ศรัทธา ก็ขอหื้อศรัทธาถ้าโทรเข้ามาก็โทรแจ้งนะ แจ้งผลก๋านฮับฟัง ก็แจ้งว่า เออ โทรจากตี้ไหน แม่จื้ออะหยัง อยู่บ้านไหน ฟังจากสถานีไหน หรือว่าสนใจ๋ข้อธรรมตี้อู้จ๋าสนทนาไป ก็อู้เรื่องข้อธรรมตี้สนทนาไปก็ได้ แสดงความคิดเห็นก็ได้ ถ้าโทรมา โอ้ กึ๊ดเถิงอยู่เน่อ นะ อยู่ตี้ไหน อี้นี่ก็ ถ้าอยู่ตี้ไหนนี่ก็ฟังต้นรายก๋านว่าเปิ้นบอกว่าอย่างใด เปิ้นบอกว่าต๋อนนี้จัดรายก๋านอยู่ตี้ไหนนะ ก็จ๋ำเอาเน่อ ถ้าศรัทธาคนนั้นโทรมาอยู่ตี้ไหน คนนี้โทรมาอยู่ตี้ไหนนะ บางคนตี้เปิ้นฟังอยู่ เปิ้นก็ว่า โอ้ จาใดล้ำเหลือ เปิ้นก็ตึงบอกแล้วโลว่าจัดรายก๋านอยู่หั้นอยู่นี่นะ ก็ถามอยู่หั้นน่ะ คนนั้นโทรมาก็อยู่ไหน คนนั้นโทรมาก็อยู่ไหน บางครั้งบางทีเนาะ คนตี้เปิ้นฟังนั่นนะ อาตมาถามว่าอาตมารำคาญก็ฮู้สึกเฉยๆ แต่ว่าคนฟังตี้มีหลากหลายคนฟัง ท่านอื่นๆ น่ะ ศรัทธาญาติโยมบางคนบอกว่า โอ้ ถ้าฮับสาย ถ้าโทร ถ้าบอกหื้อโทรแล้ว อี่แม่ปิดเสียงเหีย อี่ป้อปิดเหีย โอ้ บ่ใค่ฟังเขา เขาอู้บ่ฮู้เรื่องอี้นะ บางคนก็บ่ได้ฟังตวยกั๋นสักกำต่อไปเนี่ย ศรัทธา เพราะว่ามันปล่อย บ่ได้มีก๋านควบคุมเนาะ อันตรายอยู่เหมือนกั๋นนะ โทรหน้าไมค์ หน้าไมค์เนี่ย ถ้านินทาคนอื่น หรือว่าพาดพิงถึงคนอื่น ก็มีความเสียหายเหมือนกั๋น เพราะมันกระจายไปหลายสถานี ฉะนั้นก๋านตี้โทรเข้ามาในรายก๋านนี้ สิ่งตี้ต้องระวังเนาะ ศรัทธา ก็คือบ่ต้องอู้เถิงคนอื่น อู้เถิงข้อธรรมกา อู้เถิงเรื่องกิจกรรมก๋านงานของศรัทธากา หรือว่าแจ้งผลก๋านฮับฟัง บอกสถานี บอกสถานีตี้ฮับฟัง อี่แม่ฟังจากสถานีนี้เน่อ อี้นะ เจ้าของสถานีเปิ้นจะได้มีความฮู้สึกตี้ดี ดีใจ๋ โอ้ ศรัทธาตี้เปิ้นฟัง ฮู้ว่าฟังจากสถานีใด ฮู้นี่ ใผเป๋นเจ้าของนี่เนาะ ศรัทธา อันนี้ก็ขอแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบเนาะ อาตมาภาพบางครั้งบางทีก็อู้ผิดอู้พลาดไป คนตี้เปิ้นฟังรายก๋านก็มีหลากหลายเนาะ บางครั้งก็เป๋นผู้ฮู้ บางครั้งเป๋นครูบาอาจ๋ารย์ เป๋นเถิงระดับผู้อำนวยก๋าน คุณหมอ พยาบาล อดีตคุณหมอ อดีตพยาบาล เป๋นข้าราชก๋านก็มีเยอะ บางครั้งอาจจะใจ๊กำอู้บ่เหมาะสม ใจ๊กำอู้แบบบ้านๆ เนาะ บางเตื้อเปิ้นถามอยู่ไหน อยู่ป่าจ๊าอี้นะ บางเตื้อความจริงก็คืออยู่ป่าจ๊านั่นแหละ อยู่สุสานนั่นแหละ แต่คนตี้ฟังนี่เหมือนกับว่า เออ จาใดตุ๊นี่มันอู้หยังป่าจ๊า เปื้อเจ้ออยู่สุสาน อยู่ป่าจ๊าติ๊กๆ บางเตื้อเปิ้นบ่ฮู้ว่าอาตมาเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา แล้วก็สมาทานพักตี้ป่าจ๊า หรือว่าสุสานเป๋นหลักเนาะ แต่ต่อไปก็จะลดนะ ลดเรื่องเกี่ยวกับเรื่องพวกนี้ไปพ่อง อยู่ตี้ไหนก็แจ้งหื้อศรัทธาทราบก็ปอละเนาะ เอาละ ศรัทธาญาติโยม วันนี้ก็อยู่ตี้บ้านสุสานบ้านเปียงกอกเนาะ บ้านเปียงกอก บ้านต้นผึ้ง บ้านต้นโชค อยู่ใก้ๆ กั๋นเนี่ยเนาะ เปิ้นอยู่ในพื้นตี้ต๋ำบลโป่ง ต๋ำบลโป่งน้ำร้อน ต๋ำบลโป่งน้ำร้อน อำเภอฝาง จังหวัดเจียงใหม่ ตี้อำเภอไชยปราการเดินมาข่วยละ ก็เลยปิ๊กมาเดินตี้เจียงใหม่เล่า ต๋อนนี้ แล้ววันนี้เนาะ ก็ต้องขอบคุณสำหรับศรัทธาเนาะ ขออนุญาตแจ้งก่อนกั๋นแล้วกั๋นเนาะ ขอบคุณสำหรับศรัทธาตี้ดูแลอาตมาในค่ำคืนตี้ผ่านมา ตะคืนตะวานี้ไป งานบุญตี้วัดฝายหินนะ ศรัทธาญาติโยมไปร่วมบุญกับต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้ก็ไปกับทีมงานของคุณโยมกนกทิพย์ ชัยนา ร้านนานาพันธุ์ แล้วก็ขากลับก็เลยว่า เออ อันจะหื้อเปิ้นไปส่งตี้อื่นก็จะลำบาก เพราะกลับมาเถิงเดิ็กเถิงค่ำ ก็เลยบอกว่า อันจะไป ขออนุญาตไปส่งตี้สุสานบ้านอันห้วยงูในเนาะ คราวก่อนก็ได้ไปพักตี้ห้วยงูในรอบนึ่งละ ว่าตะคืนก็เลยว่าตรงนั้นจะสะดวกกว่าในก๋านตี้จะเดินทางต่อ ตะคืนก็ไปพักตี้ห้วยงูใน ก็ได้รับก๋านดูแลจากปี้น้องบ้านห้วยงูใน ทีมงานของคุณโยมเนาะ กนกทิพย์ ชัยนา แต่เจ๊านี้เปิ้นก็ลวดใส่บาตรถวายปัจจัยแหมเมาะนะ ก็มีป้อสมแม่บุญปั๋น ตาเหียงนะ ก็ถวายใส่บาตร คุณโยมกนกทิพย์ ชัยนา ก็ถวายปัจจัยดูแลในช่วงตี้อาตมาเดินธุดงค์ตี้นี่ นางสาวอรพิน ดวงตา วันนี้เปิ้นก็ทำบุญวันเกิดนะ ปี้น้องห้วยงูใน วาสนา ดวงตา ก็ร่วมทำบุญใส่บาตรมา แม่กัลยา ดวงตา ครอบครัว สามสี่แม่ลูก สามแม่ลูกเนาะ ก็ใส่บาตรมา แล้วคุณโยมต๋อม อันนี้ก็วันเกิดเหมือนกั๋น คุณโยมต๋อม เสาตาคำนะ วันเกิดเปิ้นวันนี้ แม่สุกันธา มณีคัดนะ ก็ได้อุทิศไปหื้อแม่ซิว อุ่นจันทร์นะ ก็อนุโมทนาบุญ แม่สุกันธา มณีคัด ตานไปหื้อเตวบุตรเตวดา นายสมบูรณ์ นางจันหอมเนาะ อินทปัญญา ก็ถวายมา ร่วมบุญมา แม่สุกันธา มณีคัด ก็ทำบุญมาแหม มีหลายซอง เปิ้นทำบุญคนนั้นคนนี้เนาะ อุทิศไปหื้อญาติของเปิ้น แล้วก็คุณโคบายาชิ คุณจันทิพย์ อินทปัญญา ร่วมบุญมาแหมหนึ่งซอง คุณโยมวรรณา โพธาอุโมงค์ ห้วยงูใน ก็ร่วมบุญมาแหมหนึ่งซอง คุณโยมสิริพร ธัญธร เหมวัฒกิจนะ พร้อมครอบครัวถวายตานเอาไว้ไปหน้า คุณโยมสุนี สุรินทร์ พร้อมครอบครัวก็ร่วมบุญมา ศรัทธาแม่อำไพ ชัยนา ก็ได้ร่วมบุญมา คุณโยมสมศรี มโนวร ก็ร่วมบุญมา นางพวงเพชร คำภูนะ ถวายตาน ร่วมบุญก๋านศึกษา 200 บาท อันนี้ก็ฟังรายก๋านเป๋นประจ๋ำ นางสาวพวงนภา คำภู ถวายก้าน้ำก้าไฟมาแหม 100 นายชยะ คำภู ถวายก้าน้ำก้าไฟแหม 100 นางพวงเพชร คำภู ถวายก้าน้ำก้าไฟแหม 200 นะ แม่บัวแก้ว ศรีวิชัย พร้อมครอบครัวก็ร่วมทำบุญมาแหมหนึ่งซอง คุณโยมอนงวรรณ สุกา ถวายตานร่วมบุญก๋านศึกษามาตวย นายเด็กชายวรภพ วังหล่อนะ ถวายตานร่วมบุญก๋านศึกษา หลานน้อย คุณโยมบัวซอน อันนี้แม่บัวซอน บุญปั๋น นี่เป๋นญาติกับแม่บุญปั๋น ตาเหียงเหมือนกั๋นนี่ลูก เปิ้นอยู่บ้านม่อนปินเนาะ บ้านม่อนปินเนาะ นางพันนี โยมแม่พันนี ทองเณร อันนี้ก็อยู่บ้านเนี้ยนะ อยู่บ้านเปียงกอกนี่เนาะ นางสาวปราณี สิทธิภา พร้อมกับลูกหลานก็ร่วมทำบุญมา โยมแม่พันนีนี้ เปิ้นฟังรายก๋าน แต่เจ๊าไปแวะจะซื้อผงซักผ้าเนาะ ไปซื้อผงซักผ้า เปิ้นหันตุ๊เจ้าไปเดินธุดงค์ไปซื้อผงซักผ้าหั้น เปิ้นก็เอาน้ำเอาหยังมาถวาย อู้กั๋นไปอู้กั๋นมา เปิ้นก็ถามว่า เอ๊ะ นี่อาจ๋ารย์สมชาติก่อเจ้า อี้วะ เออ อาตมาว่า โห อี่แม่ฟังรายก๋านกา ฮู้จักกา โอ้ อี่แม่ฟังรายก๋านอยู่ แต่บ่าเดี่ยวนี้วิทยุอี่แม่หลุ อ่ะ บ่ฮู้ว่าอาจ๋ารย์มานี่นะ อี้วะ วิทยุเปิ้นหลุ หลุไหน อี่แม่เมินแล้ว ต๋อนน้ำท่วมปู้นน่ะ น้ำมัน บ้านเปิ้นใก้น้ำ น้ำท่วมเข้าบ้านเปิ้น วิทยุเลยหลุไปเหีย บ่ได้ซื้อตำเดียวอะ เลยมิดหมดโอกาสได้ฟังเนาะ อู้อยู่นี่นี่ แม่วัน แม่พันนีก็ถามได้ยินเนาะ แม่ดวง แม่ดี จื้อว่าแม่ดี แม่ดี แล้วก็จื้อแต๊เปิ้นจื้อพันนี ทองเณรนะ บ้านเปียงกอกตี้เนี่ยเนาะ วันพูกเปิ้นก็นิมนต์บิณฑบาตกิ๋นอี้นะ ก็ขอบคุณศรัทธาญาติโยมตี้ได้กล่าวนามไปทั้งหมดทุกคนทุกท่านนะ ไปเถิงปี้น้องปางปอยตวย แม่มีแม่อามเขา อันนี้เปิ้นก็ถวายปัจจัยมาหลายรายก๋านอยู่ ขอบคุณทุกคนทุกท่าน เอา วันนี้ศรัทธาญาติโยมพบปะกั๋นแล้วเนาะ ก็จะนำสาระธรรมสิ่งอันเป๋นประโยชน์ เป๋นบุญเป๋นกุศล มาอู้จ๋าสนทนากั๋น ขอบคุณไปยังปี้น้องตี้ฟังอยู่เมืองแป้ เมืองน่าน เมืองพะเยา เมืองเจียงฮาย หลายตี้หลายแห่งเนาะ ช่วงนี้ก็เดินทางมาอยู่ตี้อำเภอฝาง จะอยู่ตี้อำเภอฝางหลายวันอยู่เนาะศรัทธา อำเภอฝาง แม่อาย ไชยปราการปู๊นน่ะ ไปเถิงท่าตอนปู๊นน่ะนะ จะเดินอยู่ในพื้นที่ตรงนี้ แล้วก็จะมีกิจกรรมตี้จะไปร่วมเข้าปริวาสโดยครูบาอาจ๋ารย์ตี้วัดปางผึ้งนะ ในวันตี้ 27 เถิงวันตี้ 70 วัน ช่วงนั้นก็บ่ได้เดิน แต่ว่าจะไปปฏิบัติธรรมแตนเนาะ ตี้วัดปางผึ้ง ในพื้นที่ของตำบลสันทราย สันทรายคลองน้อยนะ อำเภอฝางเหมือนกั๋น ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ก็จะได้นำสาระธรรมมาอู้จ๋ามาแบ่งปั๋น เมื่อหัวค่ำตะกี้เนาะ พอดีได้จัดรายก๋านตี้ลำปาง ก็ต่อเนื่อง อู้ต่อเนื่อง เดี๋ยวจะสรุปหื้อฟังเล็กน้อย อู้ต่อเนื่อง เนื่องจากว่าในช่วงนี้ศรัทธาญาติโยมมีคนเฒ่าคนแก่หลายคนหลายท่านเนาะ บางคนเป๋นข้าราชก๋านโดยซ้ำไปในวัยเกษียณ ในวัยเกษียณก็ถูกคนพาล คนล่อลวง คนบ่ดีนะ มาหลอกมาล่อลวง ไปทำธุรกรรมตางก๋านเงิน โอ้ อี่แม่โจคดีเน่อ อี่แม่ได้ฮับรางวัลอย่างอั้นอย่างอี้นะ มาจู๊คนเฒ่าคนแก่ อี่แม่จะได้เงินหลายล้านนะ ต๋อนนี้บริษัทจะโอนตังค์หื้ออี่แม่ แต่ว่าบ่าเดี่ยวนี้ปัญหาว่าอี่แม่ อันอี่แม่จะต้องอันเปิดบัญชีธนาคารไว้เปื้อจะฮับตังค์จากบริษัทนะ บริษัทจะส่งมาหื้อหลายล้าน แต่อี่แม่จะต้องเปิดบัญชีสัก 200,000 ก่อนในเบื้องต้น ถ้าบ่อั้นนี้ตังมันบ่มีความน่าเชื่อถือ ตังธนาคารเขาจะบ่โอนมาหื้อว่าอั้น บางคนจุเปิ้นอย่างอี้นะศรัทธา แล้วก็คนเฒ่ามันก็บ่กึ๊ดบ่ตัน กึ๊ดว่าจะได้แต๊ อู้ ถ้าได้อย่างอี้แต๊ ก็กุ้มลูกกุ้มหลานหมด โอ้ ก็ดีไปอย่างเนี้ย ตัดสินใจ๋ไปเปิดบัญชีธนาคารหื้อเปิ้นศรัทธา เปิดบัญชีธนาคารปุ๊บหายเลย สตางค์หายเสีย นั่น โดนหลอกไปโดยปริยาย นี่ก็มีกั๋นหลายคนหลายท่าน ในบ้านนอกก็โดน ในเมืองก็โดน หลายคนตี้อาตมาฮู้จักอยู่เนาะ ก็ดีมีญาติเป๋นตำรวจนะศรัทธา มีญาติเป๋นตำรวจก็เล่าหื้อฟังว่าบางคนโดนสองสามครั้งนะ ลักษณะเดียวกั๋นนะ โดนสองสามครั้ง เออ เฮาก็ว่าจะใดโดนสองสามครั้งนะ ก็บ่ฮู้นะ ขนาดโดนไปครั้งแรกยังบ่จ๋ำจ้ะ โดนไปครั้งตี้สองตี้สามแหม เออ โดนอย่างเดียวกั๋นนี้ อันนี้ก็มีศรัทธาญาติโยม บ่าเดี่ยวนี้คนตี้หากิ๋นแบบนี้มีเยอะเนาะ อี่ป้ออี่แม่ตังหลาย ต้องระมัดระวังเน่อ มีสตางค์เก็บไว้กับตั๋ว ถ้าจะเอาไปลงทุน เอาไปเยียะหยังนี่ ต้องอู้กับลูกกับหลาน หื้อเขาฮู้ หื้อเขาได้ปรึกษาคนตี้เปิ้นฮู้ดีๆ คนมาจุมาล่อมาลวงจะไปทำนู่นทำนี้ จะไปพร่ำเจื้อเตื้อ มันเป๋นไปบ่ได้หรอก ตี้เฮาจะได้หยังมาแบบง่ายๆ บ่ออกเหงื่อออกไคแล้วได้นี่บ่หันใผมันได้ ศรัทธาญาติโยม ก๋านเงินก๋านทองนี้มันบ่ใจ้ว่า โอ้ จะออกดอกออกผลปุ๊บปั๊บปุ๊บปั๊บเนาะ ก๋านลงทุนตี้เขามาจุมาล่อหั้นน่ะ โอ้ ศรัทธา เช็คไปผ่อดีๆ เต๊อะนะ บางคนแต่ว่าหมู่นี้มันทำ เปิ้นเรียกว่ามันมีกลุ่มเนาะ มันมีกลุ่มตี้ทำอย่างอี้นี่ เขาก็ดูเหมือนกับแต่งตั๋วก็ดูดีน่าเชื่อถือ ศรัทธา อู้จาก็ม่วนกั๋นนั้น แน่ คนเฒ่าฟังนี่หูตูบ แต่สุดท้ายสิ่งตี้ตูบนักกว่าหูก็คือเงินทองตี้สูญเสียไป บางคนเถิงกับว่า เออ หมดเนื้อหมดตั๋ว ศรัทธา หมดเนื้อหมดตั๋ว โดนล่อ โดนหลอก โดนลวงไป ลูกหลานก็สมน้ำหน้านะ ลูกหลานก็บางคนบอก โอ้ หื้อลูกหื้อหลานนี้ขี้เกียจเหีย แต่เวลาอย่างอี้นี้ เอาไปหื้อคนอื่น มีละ โดนหลอกไปหมด ลูกหลานก็บ่ผ่อบ่กอย บางคนเถิงกับอยู่บ่ได้ไปเลยก็มีนะ ศรัทธา นี่ก็ต้องเป๋นห่วงนะ ศรัทธา หื้อระมัดระวัง จะเยียะหยัง หื้อปึกษาหารือ จะไปมีใผมาจุมาหลอกมาลวง มาอู้หยัง โอ้ เดี๋ยวก่อนเน่อ นะ ต้องใจ๊กำอย่างอี้ก่อน เดี๋ยวก่อนเน่อ เดี๋ยวจะถามคนนั้นคนนี้ก่อน จะไป และตี้สำคัญจะไปหื้อเขาเข้าบ้านเข้าจอง ถ้าอยู่บ้านคนเดียวนี้ ปิดประตู๋ งับประตู๋ ล็อกตั๋วเก่าไว้เหีย อยู่ตางไหนเนาะ จะไปหื้อเขาเข้ามา บ่าเดี่ยวนี้มันผ่อเนาะ คนเฒ่ามันมีข้อมูลนะ ศรัทธา คนใดมีตังค์ คนใดมีตังค์ คนใดเป๋นข้าราชการ คนใดพอจะมีเงินมีทอง มีฐานะเอียด มันจะไปหาคนอย่างอั้น ตาสีตาสา ตามีตามาแต๊มันก็บ่ไป อย่างหมู่เฮาบ่มีหยังนี่มันบ่ฮู้จะหลอกเอาหยังเนาะ อ้าว ศรัทธา ตะกี้หัวค่ำนั้นอาตมาอู้กับศรัทธา อู้เรื่องของก๋านคบคนนะ เปิ้นบอกว่าคนเฮาคบคนอย่างใดก็มักจะเป๋นคนแบบนั้นนะ ก๋านเฮาอยู่ในวัยเกษียณ อยู่ในวัยชรานี่ก็สำคัญนะ ก๋านคบคน เพราะเวลาของเฮามีน้อย ถ้าเฮาไปคบคน คบคนตี้ปาเฮาไป จวนเฮาไปทำกิจกรรมตี้มันบ่เป๋นประโยชน์อะ มันเป๋นประโยชน์ ไปทำบุญกับคนตี้มันบ่ใจ้เนาะ ไปสูญเสียทรัพย์สินกับสิ่งตี้มันบ่ใจ้ มันบ่ใจ้ตางแห่งก๋านแสวงบุญนี่ ศรัทธาญาติโยม บางคนก็ไปเจื้อเรื่องสิ่งศักดิ์สิทธิ์กาเนาะ ไปเจื้อสิ่งศักดิ์สิทธิ์ ไปเจื้อภูตผี ไปเจื้อสิ่งตี้มันบ่มีตั๋วต๋นนะ ศรัทธา ไปเจื้อสิ่งหมู่นั้น บางคนนี่เสียทรัพย์ไปกับสิ่งหมู่นั้นเยอะนะ ทรงเจ้าก็ดี อะหยังก็ดีเนี่ย คนตี้เปิ้นแต๊ๆ ก็มีเนาะ ศรัทธา แต่ว่าคนบางคนนี่ก็อย่างว่านะ มันเป๋นพวก 18 มงกุฎมาหลอกมาลวง คนตี้เปิ้นทรงแต๊ เปิ้นตี้มีคุณธรรม เปิ้นจ้วยคนแต๊นั้นก็มีเนาะ ในเครือข่ายคลื่นสีขาวเฮาก็มีนะ คนตี้เปิ้นทำบุญกับเครือข่ายคลื่นสีขาวเฮา แต่เปิ้นเป๋นคนตี้ทรงเจ้ากา เป๋นหยังต่างๆ นี่ เปิ้นก็ยังมาทำบุญกับครอบครัวคลื่นสีขาวของเฮาในกิจกรรมนั้นๆ นี้ๆ เนาะ อย่างมีอยู่ครั้งนึ่งอาตมาก็ไปเอาเตียนตี้โยมแม่คนนึ่ง ซึ่งเปิ้นก็ทรง เป๋นร่างทรง เป๋นอย่างเนี้ยนะ แต่เปิ้นก็ปฏิบัติตั๋วดี แล้วเปิ้นมักจะสอนคนอื่น คนตี้มาเป๋นลูกศิษย์ลูกหานะ ในตางตี้ดี บ่จวนไปในสิ่งตี้งมงาย เปิ้นก็เลยชอบครอบครัวคลื่นสีขาวของเฮา บ่ได้จวนกั๋นทำสิ่งตี้งมงายนะ อย่างมันก็มีเยอะ ศรัทธา ก๋านปากั๋นไปสู่สิ่งตี้งมงาย ศรัทธาก็ผ่อเอากั๋นแล้วกั๋น ถ้าชี้ว่าอันนี้งมงาย อันนี้บ่งมงาย เดี๋ยวจะไปกระทบครูบาอาจ๋ารย์รูปอื่นๆ เฮามีความตุ๊กข์นะ หลายๆ คนนี่มักจะวิ่งไปหาครูบาอาจ๋ารย์หื้อรดน้ำมนต์ โอ้ ช่วงนี้เคราะห์นัก อาจ๋ารย์เหยนะ เปิ้นไปถามเนี่ย ถามหมอมันเป๋นหยังจ๊ะ พอไปถามมันก็ได้เรื่อง ศรัทธา โอ้ ถูกอันนั้น ถูกอันนี้ ต้องสะเดาะเคราะห์ ต้องต่อจะต๋า อย่างโน้นอย่างนี้ ศรัทธา เอาไปเอามา ก็ต้องสูญเสียทรัพย์นะ เพราะความเจื้ออย่างนั้นไปแหม ความจริงถ้าบ่ไปถามก็บ่เสี้ยง บางคนว่าถ้าบ่ถามก็ตุ้มเสี้ยงอะโลย พอไปถามก็ได้เสี้ยง พอเปิ้นว่าบ่าเยียะก็บ่ดีแหมเมาะเอียด นี่คือคนทั่วไป ถ้าเฮาคบคนตี้เปิ้นมักจะแก้ปัญหาด้วยวิธีนี้ ศรัทธา ถ้ามีปัญหาไปปรึกษาคนอย่างนี้ เขาก็จะปาเฮาไปหากับคนตี้เป๋นพวกเดียวกับเขาอย่างนี้ อี่ป้ออี่แม่ตังหลาย หลายคนหลายต้าน เวลาเกิดปัญหาหยังขึ้นมาเนาะ แม้กระทั่งเจ็บเป๋นเย็นอุ่น บางครั้งมันเป๋นเรื่องตี้ เป๋นเรื่องของโรคภัยไข้เจ็บอะ เฮาก็ยังไปใส่โต้ษใส่ต๋า โอ้ ผีตั๋วนั้นเยียะหื้อ ผีตั๋วนี้เยียะหื้อกะ อย่างอั้นอย่างอี้เนาะ บ่มีตี้ไหนเยียะหื้อ ก็ว่าแผวผีปู่ย่าปู้นนะ ผีปู่ย่า ผีดีกา ผีหยังมาเยียะหื้อ ความจริงผีดีเปิ้นจะไปเยียะหื้อใผหยัง ศรัทธา ผีปู่ย่าเปิ้นฮักลูกฮักหลาน ก็ลูกหลานมันดีอะ เปิ้นเลยเยียะหื้ออี้นะ อันนั้นก็เป๋นความเจื้อ แต่พระพุทธเจ้า พระพุทธองค์ทรงเจื้อกรรมและก๋านกระทำของคนเฮา เฮาทำใดก็ได้นั้น ศรัทธาญาติโยม ถ้าเฮามีความตุ๊กข์นี้ ส่วนใหญ่ไล่ๆ ไปแล้วมันก็เกิดจากตั๋วเฮานั่นแหละ ตุ๊กข์เพราะเรื่องนั้นเพราะเรื่องนี้ ตุ๊กข์เพราะเฮาวางบ่เป๋น ปล่อยบ่เป๋น ตุ๊กข์กับลูกกับหลาน ตุ๊กข์กับสังขารตั๋วเองเนี่ย บางคนนี่ โอ้ เจ็บแข้งเจ็บขา เจ็บแข้งเจ็บขาก็ฮู้อยู่ว่ามันเป๋นอะหยัง ก็ยังไปโต้ษใส่ผีสางนางไม้ ถ้าจะไปเยียะอันนั้น มันถ้าเปิ้นจะเยียะหื้อนะ ไปบน ไปแก้บน ไปบน ไปหยังสะป๊าเนาะ ศรัทธา บางคนก็เจื้อตางวิทยาศาสตร์ แต่วิทยาศาสตร์ตี้ว่านี้ มันก็ก๋ายเป๋นว่าเป๋นเรื่องของก๋านใจ๊สารเคมีนะ สารเคมีตี้ไประงับความเจ็บปวด สารสเตียรอยด์ สเตียรอยด์อะหยังนะ ศรัทธา เวลาเปิ้นเจ็บหัวเข่าแข้งขาเนี่ย โอ้ ฉีดเข็มเดียวหาย หมอคนนั้นเน็ต หมอคนนี้เก่ง เก่งขนาดไปเต๊อะนะ ปวดอย่างใดเจ็บอย่างใดเข็มเดียวหายนะ ศรัทธา เข็มเดียวหาย แต่ว่าสิ่งตี้มันตกค้างในร่างก๋ายของเฮาเนี่ย โอ้ มันอันตราย มันเป๋นอันตรายมากต่อร่างก๋าย บางคนก็ก๋ายเป๋นโรคไต เป๋นหยังไป พอไปฮักษาหัวเข่าแข้งขา แต่ว่าตี้หนักก็คือเจ็บหัวเข่าแข้งขานี่ ไปบนผี ไปเลี้ยงผี ไปเยียะหยังปู้นนี่ อันนี้มันผิด มันผิดเนาะ ศรัทธา มันผิดลักษณะ มันผิดเหมือนกับว่ากิ๋นยาบ่ถูกปากนะ รถยางหัวไปแก้ไขเรื่องน้ำมันเนี่ย รถน้ำมันหมดไปแก้ไขเรื่องยางหัว มันก็คนละอย่างกั๋น ตะกี้ได้อู้กั๋นเถิงเรื่องก๋านคบคนเช่นใดเป๋นคนเช่นนั้นเนาะ ก๋านคบคนพาล ก๋านคบคนพาลนี่ ศรัทธาญาติโยม มันในเรื่องตี้อู้กับศรัทธาเมื่อหัวค่ำนั้นก็คือตี้ในสมัยเมื่อพระพุทธเจ้าอยู่ตี้พระวิหารเชตวันนั้น ก็มีคนตี้ไป มีสหายสองคนเปื้อนฝูงคบกั๋นมา คบกั๋นมาเป๋นฆราวาส แล้วก็ไปบวช คนนึ่งบวชในสำนักพระพุทธเจ้า อีกคนนึ่งไปบวชในสำนักพระเทวทัต ตี้อยู่กับเทวทัตนั้นก็อย่างว่านะ เทวทัตนี่เป๋นผู้ตี้ทุศีล เป๋นผู้ตี้มักใหญ่ใฝ่สูง เป๋นผู้ตี้ชอบสร้างภาพนะ ทำตั๋วหื้อแตกต่างจากพระพุทธเจ้า ทำตั๋วหื้อคนมาเลื่อมใสสักการะนะ บ่หุมไปบิณฑบาตนะ ศรัทธา แล้วก็มักจะมีคนมาเจื้อ มาหลงเจื้อ มาถวายข้าวป๋าอาหารนักนะ และทำหื้อบางคนเจื้อว่า โอ้ อันลัทธิของพระเทวทัตนี่สุขสบาย เข้าท่ากว่าของพระพุทธเจ้า พระพุทธเจ้านี้หนักล้ำไป เหนื่อยล้ำไป ปฏิบัติเข่งล้ำไป อันนี้เป๋นต้น ก็สองสหายไปบวชกับพระพุทธเจ้า ทีแรกก็ประพฤติดีนะ คนตี้บวชกับพระพุทธเจ้า ส่วนต่อมาไปปบปะกับสหายอีกคนตี้บวชกับพระเทวทัต มันก็มาเล่าเถิงเรื่องความสนุกสนาน ความสะดวกสบายตี้อยู่กับพระเทวทัตมาหื้อฟัง คนนี้ฟังไปฟังมาทีแรกก็ โอ้ อันมันกั๋วจะผิดนู่นผิดนี่ บ่ไป แต่เอาเข้า เอาเข้า หนักเข้า หนักเข้า ฟังบ่อยเข้า บ่อยเข้า ก็เลยไปตวยเปิ้น พอไปตวยเปิ้น ไปเข้า ไปเข้า เอ้า ภิกษุตังหลายก็ได้หันพฤติกรรม ก็เล่าหื้อพระพุทธองค์ทรงทราบ พระองค์ก็ได้ตักเตือนภิกษุรูปนี้ ฮ้องมาถาม ฮ้องมาตักเตือน ภิกษุรูปนี้ก็ฮับปากฮับว่า โอ้ เป๋นเรื่องจริงพระเจ้าข้า ได้ไปทำอย่างอั้นจริง พ ระพุทธองค์ก็ทรงตรัสว่า โอ้ เธอ เมื่ออดีตชาติเธอเกยทำความผิดมาแล้วครั้งนึ่ง ย้อนไปคบคนผาล บ่าเดี่ยวนี้เธอจะไปคบคนผาล เพื่อจะทำหื้อมรรคผลนิพพานของตั๋ว ก๋านปฏิบัติของตั๋วเองเสียไปกา ก็เล่าหื้อฟังว่าในอดีตชาติเมื่อในยุคตี้พระองค์เกิดมาเป๋นอำมาตย์ ฮับใจ๊พระราชาตุ๊องค์นึ่ง ซึ่งพระราชานั้นเปิ้นก็มีม้าอยู่ ม้าปัณฑวะ ม้าสีขาว ม้าตี้ฮู้กำ ศรัทธา มีคนเลี้ยงม้าดูแลอย่างดี ม้าตั๋วนี้เก่ง เดินก็งดงาม วิ่งก็งดงาม แล้วก็วิ่งเร็ว ศรัทธา เมื่อนายคนเลี้ยงต๋ายไป เอาคนเลี้ยงมาใหม่ ปรากฏว่าคนเลี้ยงนั้นขาเป๋นะ ศรัทธา จูงม้าไป ม้ามันหันเจ้านายมันขาเป๋ เวลามันไปไหนเนาะ ศรัทธา มันก็เดินอย่างเจ้านายมันเดินนะ เจ้านายเดินขาเป๋ มันก็เดินขาเป๋ เป๋นเรื่องตี้ พอไอ้คนเลี้ยงม้าหันว่าม้ามันเดินขาเป๋ ก็ไปบอกพระราชาว่าม้ามันเป๋นหยัง บ่ฮู้พระเจ้าข้า พอตรวจดูแล้วมันก็บ่เป๋นหยัง แต่มันเดินขากะเผกกะเผก ก่ำลังออกรายก๋านอยู่ อี่แม่ กะเดียวก่อนบ่ เวียงป่าเป้าบ่ได้ยินนะเจ้า เวียงบอกว่าเจ้าค่ะ อ๋อ แหละ มันอยู่ตี้สถานีปู๊นเนาะ เดี๋ยวฟังต่อก่อนเนาะ เจ้า เจ้า แม่เจ้า เจ้า เวียงป่าเป้าอยู่ตี้สถานีปู๊นเนาะ ต้องดูตี้สถานีปู๊นเด้อ ของอาตมานี้ บ่ฮู้ว่าสถานีปู๊นยังได้ดับเนาะ อ้าว ศรัทธา เมื่อไปแจ้งพระราชา พระราชาเปิ้นก็มาหื้อหมอมาดู หมอตี้เปิ้นชำนาญมาตรวจดูม้าว่ามันเป๋นอะหยังจ๊าเนาะ เอ๊ะ ตรวจไปตรวจมา เอ๊ะ มันก็บ่เป๋นหยัง หมอก็จ๋นปัญญา สุดท้ายพระราชาก็ไปหื้อต้านอำมาตย์ ฮ้องต้านอำมาตย์มาปรึกษา ก็ถามว่า ตุ๊ หื้อต้านอาจ๋ารย์ไปผ่อม้าตั๋วนี้จิ่มเลาะ มันเป๋นอะหยัง เจ็บเป๋นหยังก็บ่มีแผล บ่มีหยัง แต่มันเดินกะเผก เมื่อไปถาม เมื่อเสนาบดีได้ฮับเรื่องก็ได้ไปสังเกตก๋านเลี้ยงม้า โอ้ ก็ไปหันว่า คนเลี้ยงม้านั้นเวลาจูงม้าเดินไปไหนเนี่ยมันเดินกะเผก ศรัทธา ม้าก็เลยเดินกะเผกกะเผกตวย อันเนี้ยเปิ้นเถิงบอกว่า ถ้าคบคนเช่นใดก็ก๋ายเป๋นคนเช่นนั้น ม้าในสมัยนั้นก็คือภิกษุรูปนั้น ส่วนไอ้ตี้เดินขากะเผกกะเผกนั้น ก็คือคนตี้เป๋นเปื้อนตี้มาบวชอยู่ในสำนักพระเทวทัต ศรัทธา เนาะ เจริญปอนแม่ สาธุเจ้า อาจ๋ารย์ แม่สุมาเน่อ อาจ๋ารย์ออกอากาศอยู่ก่อ บ้านแม่บ่ได้ยินแล้วเน่อ เจ้า เสียงมันเงียบไปละ แม่อุ่นไว้ตะวา เจ้า อี่แม่อุ่นไว้ตะวา อาจ๋ารย์หันแล้วเนาะ เอาเจ้า แม่หันแล้วเจ้า เจ้า 300 บาท สาธุ อาจ๋ารย์เนาะ ทำบุญอาจ๋ารย์ใส่บาตรอาจ๋ารย์เลยเน่อ เจ้า แม่ สาธุ เจ้า สาธุ วันนี้แม่ตอบแทน เจ้า สาธุเจ้า เจ้า สาธุ เจ้า แม่บัวลอย แม่บัวลอย ป้อสูน แม่บัวลอยเนาะ บ้านท่าเกาะเน่อ ท่าเกาะแม่สวยนะ ตางสถานีเวียงป่าเป้าเงียบไปแล้วนะ ถ้าจะมีปัญหาเรื่องดินฟ้าอากาศกาหยังกาต่างๆ เนาะ ก็ว่ากั๋นไปเนาะ ศรัทธา ตางอื่นได้ยินอยู่ก่อนะ ก็ได้ยินอยู่ก่อ เดี๋ยวก่อนก็เปิดสาย ต๋อนนี้ยังเปิดสายเตื้อเน่อเนาะ ศรัทธา แน่ ในข้อคิดเรื่องนี้นะ ศรัทธา สำหรับเรื่องก๋านคบคนนี่ ก๋านคบคน ก๋านคบคนตังหลายนี่ก็ต้องระมัดระวังในก๋านคบหาคน คบหาคนพาล มันก็จะมีโอกาสตี้ทำหื้อเฮาไปติดบ่วงกับคนพาล ทำหื้อเฮาได้ฮับความลำบาก ได้ฮับความลำบาก ถ้าสังเกตดูหื้อดีหื้อลึกซึ้งนะ และก็มีจิตใจ๋ตี้เป๋นก๋าง ศรัทธาญาติโยม เฮาจะพบว่าบุคคลตี้ประสบความสำเร็จ ในโลกของเฮานี้ล้วนแล้วแต่เปิ้นมีเปื้อนตี้ดีกั๋นทั้งนั้น แล้วก็เปื้อนตี้ดีตี้ว่านี้ก็คือบุคคลตี้เปิ้นจ้วยเหลือปิดทองหลังพระเนาะ คอยตักเตือนชี้แนะ คอยแนะนำพร่ำสอนหื้อเฮาทำหรือว่า กึ๊ดทำแต่สิ่งดีๆ แล้วก็นำสิ่งดีๆ มาหื้อเฮาเสมอโดยบ่หวังผลตอบแทน ลักษณะของคนพาล คนตี้บ่ดีนั้นก็คือคนตี้ชอบชักชวนไปในตางตี้ผิดนะ ชักชวนไปกิ๋นเหล้าเมายาเที่ยวกลางคืน คนพาลบ่ชอบวินัย บ่ชอบปฏิบัติต๋ามกฎหมายบ้านเมือง มักจะประพฤติผิดศีลผิดธรรมอยู่เป๋นประจ๋ำ คนพาลชอบแต่สิ่งตี้ผิด ชอบหันความวินาศของผู้อื่น เมื่อเวลาตั๋วเองทำผิด ก็มักจะชอบใจ๋นี่ ถ้าทำอย่างผิด ถ้าแกล้งคนอื่นได้นะ ถ้ายักยอกคนอื่นได้ ถ้าทำนู่นทำนี่นะ สิ่งตี้บ่ดีนั่นน่ะเนาะ ได้ ก็ภูมิใจ๋ในตั๋วเก่าตี้ทำได้นะ คนอื่นทำได้ ตั๋วเองทำได้ ทำได้ จริงๆ แล้วสิ่งตี้ตั๋วเองทำได้นั้นเป๋นสิ่งตี้บ่ดี ก็ยังภูมิใจ๋ในสิ่งตี้บ่ดี เนี่ยคือลักษณะของคนพาล สี่ คนพาลชอบทำในสิ่งตี้บ่ใจ้ธุระของตน ก็คือไปชอบก้าวก่ายธุระหน้าตี้ของผู้อื่น ปล่อยปละละเลยชีวิตของตน ข้อตี้ห้า คนพาลแม้พูดจ๋าดีๆ ตวยก็โกรธ เมื่อหันใผตี้มีลักษณะเลวทราม เสียหายอย่างใดอย่างนึ่ง หรือทั้งห้าประก๋านข้างต้น ก็หื้อตั้งข้อสังเกตเลยว่าเขาเป๋นคนพาล บ่ควรจะคบหาตวย บ่ควรจะอยู่ใก้ สำหรับบัณฑิตนั้น ในตางธรรมก็หมายเถิงผู้ฮู้ดีฮู้ชั่ว ฮู้ผิดฮู้ถูก ฮู้บุญบาปบุญคุณโต้ษ เมื่อเฮาคบบัณฑิตเป๋นเปื้อน เฮาก็จะได้ฮับก๋านถ่ายทอดความประพฤตินิสัยใจ๋คอตี้ดีจากบัณฑิต ทำหื้อเฮามีโอกาสเจริญก้าวหน้าได้ง่ายขึ้น ทั้งด้านก๋านงาน ก๋านเงิน และชีวิตส่วนตั๋ว เถิงแม้เฮาจะมีศัตรูเป๋นบัณฑิต เมื่อเฮากลับตั๋วเป๋นคนดี บัณฑิตย่อมบ่ถูกโต้ษโกรธเคือง แต่จะกลับเป๋นมิตรแท้หื้อแก่เฮาจ๋นวันต๋าย เพราะฉะนั้นมีศัตรูเป๋นบัณฑิตจึงดีกว่าคบมิตรตี้เป๋นคนพาล ศัตรูคนตี้เฮาบ่ชอบนี่ ถ้าเป๋นบัณฑิตนี่ ดีกว่าก๋านตี้เฮาไปคบคนพาล ศรัทธา คบคนพาลก็จะปาเฮาไปทำแต่สิ่งตี้บ่ดี ตั๋วอย่างตี้ยกขึ้นมาเบื้องต้นก็คือ โอ้ ขนาดสัตว์เนาะ ม้านี่ไปคบเจ้าของตี้บ่ดี เอาไปเอามาก็ก๋ายเป๋นม้าตี้โดนกระเผกบ่ดีไปเสียเลย อ้าว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายเนาะ ปี้น้องตางเมืองแป้ เมืองน่าน เมืองพะเยา ต๋อนนี้สัญญาณเป๋นอย่างใดพ่องจ๊า สัญญาณชัดเจนดีก่อจ๊า ถ้าสัญญาณชัดเจนดีก็ต้องขอบคุณสถานีตางปลายตางเนาะ สถานีส่ง บ่แน่ใจ๋ว่าสถานีส่งหรือว่าฮับสัญญาณจากอาตมามีปัญหาหรือไม่ ตางเจียงใหม่ ตางลำปางนะ ตางเจียงใหม่ ลำปาง ลำปูน หลายตี้หลายแห่งเนาะ ก็มีสถานีตี้ฮับเครือข่ายจากคลื่นสีขาวเพื่อชาวประชาตี้วัดปากตางเจริญ ส่งไปยังสถานีเครือข่ายหลายสถานีพร้อมกั๋นในขณะนี้ ศรัทธาญาติโยมฟังอยู่ตี้ไหนขณะนี้เนาะ ตี้ศรัทธาฟังอยู่นี้ อาตมาภาพจัดรายก๋านอยู่ตี้บ้านเปียงกอกนะ ตำบลโป่งน้ำร้อน อำเภอฝาง จังหวัดเจียงใหม่ ก็อยู่ฮิมดอย อยู่ใก้ดอย อยู่สุสานแห่งนึ่งนะ ในสุสานเปียงกอกนะ อยู่ตี้นี่ ศรัทธาญาติโยมเช็คสายหน่อยนะ ตางเจียงใหม่ ตางลำปาง ตี้ไหนฟังได้ชัดเนาะ เสียงมีปัญหาอย่างใดก็แจ้งเน่อ ศรัทธา 0808844173 0808844173 ต๋อนนี้เปิ้นก็เตือนเน่อ นักวิชาก๋านได้เตือนว่าพายุฤดูร้อนก็ยังมีอยู่เน่อ ตี้บ้านเฮานี่นะ พายุฤดูร้อนก็ยังเข้าอยู่ต๋อนนี้ เจ้า ไหว้สาเจ้าต้าน เจ้าแม่ เดือนเก้าดีแล้วเหรอเจ้า เออ ติดแล้วแหละ ดังแล้วเจ้า เออ ติดต๋ามต้านอยู่นะเจ้า สาธุเน่อโยมแม่ เจ้า บุญฮัก ไหว้สา บุญฮักษา เออ ตะกี้มันเงียบไปเนาะ สัญญาณบางครั้งก็เกี่ยวกับไฟกับอินเทอร์เน็ต เจริญปอนโยมแม่เฉพาะ คนรักพะเยา โอ้ คนรักพะเยา ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ ช่วงก่อนนี้ดับไปหันหว่างก่อนเนาะ มีดับไปเก้าหมื่น เมื่อเดียวได้ดังชัดดีอะ โอ้ ขอบคุณเน่อแม่เน่อ แจ้งผลก๋านฮับฟังมาเนาะ เจ้า ขอบคุณแม่เฉพาะ ตานคำ อี่ป้อมาแล้ว ป้อหนานประเสริฐนาน้อย ไหว้สาครับ ลูกพระอาจ๋ารย์ ก่อนตี้ต๋ามนั้นตี้หายไปวับไป เออ แสดงว่าหายไปพร้อมกั๋นหมดอะเนาะ ครับ ก็ฟังอยู่ดีๆ วับหายแล้ว เนาะ เออ อาจจะเป๋นตี้อันสถานีต้นทางของคลื่นสีขาวเขา ลูกหลานมากั๋นหลายก้า อี่น้องมาก่อ ครับ บ่อั้นมาเถอะครับ วันตี้ 3 พฤษภา ตี้จะมาบ้าน อ๋อ 3 พฤษภาเนาะ เออ ดีแล้ว ดีแล้ว มาต๋อนตี้คนมันวุ่นวายสบายกว่า ครับ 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 มันวุ่นวายแก่ตุ๊ลุง เออ สาธุ เดี๋ยวนี้ก็ชัดเจนแน่ตุ๊ลุงครับ สาธุเน่อ ขอบคุณอี่ป้อนะ ป้อฟังตี้นะ สไตล์โยน 2.5 สอง ได้แล้วครับเนี่ย เออ นะ เออ สตาร์เรดิโอ เออ เป๋นห่วงลูกเนาะ นี่ลูกดีนี่ชุบเออ เป๋นคนใส่กระเป๋า เออ อาจจะว่าที่แรกผมครับ สาธุ ป้อหนานประเสริฐนาน้อยไปแอ่วหากั๋นแล้ว เจริญพร ไหว้สาเจ้า บ้านปาง ตำบลเวียง อำเภอดอกคำใต้ อ๋อ จังหวัดพะเยานะเจ้า บ้านปาง นี่แม่หยังก่อนี่ เสียงชัดเจนดีนะเจ้า เออ เสียงชัดเจนดีเนาะ บ้านปางพะเยาเนาะ เจ้า เสียงชัดเจนดี พะเยา ดอกคำใต้ วันสองสามวัน วันก่อนมันบ่ค่อยดี โอ้ ฝนตกจ๊ะ พายุจ๊ะ อ๋อ เจ้า วันนี้ เจ้า ชัดดีเจ้า โอ้ ให้ก๋ำลังใจ๋แม่เจ้า สาธุ บุญฮักษาแม่เด้อ เจ้า เออ ก๋ำลังใจ๋เน่อ เออ เดินไก๋แล้ว บ้านอี่แม่ บ้านปาง พะเยา ดอกคำใต้ เจริญปอน แม่ศรีวิไล เจ้า ฟังอยู่เด้อเจ้า ฟัง จะดีก้อยดีเจ้า เออ เนี่ย เจ้า สถานีหยังก่อ ฝายหินเจ้า อ๋อ ฝายหินน่ะ กะว่ามาแอ่วก่อฝายหิน เจ้า เออ อี่แม่เปิดวิทยุไปตวย อี่แม่เปิดวิทยุไปตวย เสียงมันซ้อนเน่อ เจริญปอนโยมแม่ ไหว้สาต้านมหาเจ้า ตะกี้เสียงหายไปเจ็ดเมินเนาะ อ๋อแหละ โอ้ หายไปพร้อมกั๋นเนาะ แสดงว่าตี้อันคลื่นสีขาวส่งไป มันขาดไปเนาะ เออ ได้ยินน่ะ เสียงหายไปเจ็ดเมิน โอ้ เจ้า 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 เตื้อเป๋นอินเทอร์เน็ตเป๋นหยังอี่แม่ เออ มันหลุดไป เจ้า สาธุเน่อ ขอบคุณอี่แม่เด้อ เจ้า ไหว้สาเจ้า วันตี้ 24 ไปบอก ไปลืมไปหากั๋นนะ ตี้ 24 24 พฤษภาปู้นเน่อ เจ้า ไปตานผ้าป่าตวยกั๋นตี้วัดบรรพตสถิตเนาะ มอบเงินหื้อกับโรงเรียนตวยกั๋นเน่อ เอาเจริญปอนแม่อุ๊ยอิน ครับ ไหว้สาเจ้า แม่อุ๊ยฟังแม่วางวิดีโอชัดเจนเจ้า โอ้ แม่วางชัดเจนดีเนาะ แต่เจ้าสัก 9 โมงแม่อุ๊ยโอนตังค์เข้าบัญชีหื้อต้าน 200 ร่วมทำบุญนะ อ๋อ ร่วมทำบุญตี้ วันตี้ 24 อี้อะ ใจ้ก่อ ใจ้ วันตี้ 24 เดือนหน้าปู้นนะ กะ เจ้า แม่อุ๊ยโอนหื้อ 200 เน่อ ร่วมทำบุญน่ะ เจ้า ได้ก่ะอุ๊ย เจ้า แม่อุ๊ยอิน แม่สาบสะเมิง เจ้า 200 นะเจ้า เจ้า โยมแม่ เจ้า เจ้า แม่อุ๊ยอิน เดี๋ยวจะไปเอาขี้ผึ้งก่อน เจริญปอน โยมแม่เวียงป่าเป้า ฮับแล้วเจ้าแม่ อ้าว หายไป เวียงป่าเป้าเงียบไป เอ้า ศรัทธา ผ่อเวลาลดหมดแล้วกะ ช่วงนี้ โอ้ 51 อยู่ แม่นิเวศ ยามมาสัก เจ้า เจ้า กราบนมัสการเจ้า พระอาจารย์ เจ้าแม่ เจ้า ฟังคลื่นสีขาวชัดเจนดีเน่อ อ๋อ ชัดเจน ตะกี้หายไปกำเนาะ ตะกี้บ่หายแล้วเจ้า ตี้คลื่นสีขาวนี่น่ะ จ้า แม่ยัง เจ้า อี่แม่วางจากสายหินล่ะ เจ้า สายหินหายเนาะ เจ้า แล้วก็อันตี้ต้านอู้มานี่ก็ถูกหมดเนาะ บางคนมันก็บ่เข้าใจ๋แหละ บางคนบ่เข้าใจ๋ เจ้า มันตั้งจิตตั้งใจ๋เนาะ เป๋นหยัง ธรรมชาติ เจ้า ธรรมดา เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋ต้านนะเจ้า สาธุโยมแม่เจ้า เจ้า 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 แม่สมบูรณ์ วงศ์แสน บ้านไร่ศิลาทอง เจ้า ไหว้สาลูก สบายดีแล้วเนาะ เจ้าแม่ สบายดีเจ้า เจ้า ตะกี้เสียงมันดับไปเหมือนนั่นน่ะ เหมือนนั่นแหละ เจ้า เออ หลายนาทีอยู่เถอะ เออ เออ แต่ว่าก็จะได้ก็สิออกไปเจ้าเลย แม่โทรหาไหนก็บ่ติด โทรเลยก็บ่ เออ แต่ว่าเป๋น ว่าตะวานี่มันติดอะ เพราะว่าตะวานี่เป๋นเทพ เทพเจ้านะ ตะเจ้ากะ อ๋อ พระเจ้าว่า มันบ่ตันเปิ้นโทรบ่ได้ แม่ฟังชั่วโมงหลัง ฟังไปฟังไป แต่ยังบ่วางสาย แต่บ่วางนี่เดียว ไม่หนีบลับไปยังว่า 3 โมง 4 โมงเจ้า ตะวานั่นนะ เจ้าแม่ ก็เลยไม่โทร มาโทรเดี๋ยวนี้ เจ้า สาธุเจ้าแม่ เจ้า ไหว้สาลูก อยู่ดีสบายนะลูกเด้อ สาธุ อ้าว 0967 จากตังใด เจ้า จากภูเพียงนี่เจ้า อ๋อ ปี้น้องภูเพียงกา เจ้า แม่ผินกา แม่วิมลจ้ะ นะ แม่วิมล เฮาปะกั๋นก่อวันนั้น ปะกั๋นเจ้า เออ ตี้อันบ้านนั้นป้อสมเพชรกา ตี้วัดนี่จ้ะ วัดอัน วัดบ้านแฮดชัยมงคลน่ะ อ๋อ วัดบ้านแฮด วัดบ้านแฮด เจ้า เจ้า อ๋อ อี่แม่ไปใส่บาตรหั้นเนาะ เจ้า แม่ไปใส่บาตรหั้นเนาะ แต่นี่หลวงพ่ออยู่ไหนเจ้า วันนี้อยู่เพ่แม่ อยู่โป่งน้ำฮ้อน อำเภอฝางเพ่แม่ ตำบลโป่งน้ำฮ้อนเพ่แม่ อ๋อ เจ้า เจ้า จะได้ฝนตกก่อเจ้า บ่ตกแม่วันนี้ วันนี้ก็บ่ตก แต่นา แต่คืนตี้ห้วยงูในก็ป๊อกแป๊ก ป๊อกแป๊ก ป๊อกแป๊ก หายไปอะ เจ้า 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 สาธุนะแม่ สบายดีเจ้า สบายดีนะแม่เด้อ วันหน้าจะไปปุ้น เจ้า เจ้า สาธุเจ้า เออ โยมแม่ตะกี้จะได้ฮับสายครับ อ๋อ ตะกี้วางหูไปแล้วเจ้า เจ้า ก่อนมาดับมาแลงนี่ อันตี้เวียงป่าเป้ามีฝนมีลมจ้ะ อ๋อ เจ้า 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 ไม่ฝากนะเจ้า ขออนุโมทนาบุญด้วยนะเจ้า สาธุ อยู่ดีมีสุข ได้บุญตวยกั๋น เอา เจริญปอน แม่บัวผินมาแล้ว เอ้ย จ๋าเจ้า โทรไปเจ้า สายมันติดกั๋นเนาะ สายมันติดกั๋นเนาะ เจ้า เจ้าตวยนะ ฮะ ฮะ หมาน้อย เจ้า หมาน้อยเจ้าตวยนะ เป๋นจะได้พ่อฝนตกก่อเจ้า เออ บ่ตกอี่แม่ วันนี้บ่ตกเด้อ ต้านอยู่ไหนนะเจ้า อยู่อันตำบลโป่งน้ำฮ้อน อำเภอฝางอี่แม่ อ๋อ ครับ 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 สวัสดี สวัสดีครับ โอ้ยครับ สวัสดีครับลูกหล้า วันหน้าจะไปหาเน่อ จ้า อยู่เจียงใหม่ วันหน้าจะไปหา จ้า วันหน้าจะไปหาเน่อ อยู่วัดนั่น อำเภอภูเพียง บ้านแฮดนะ เออ จ้า เออ เออ สาธุจ้า สาธุค่ะ อ้าว แม่สายทอง แม่สายทอง เจริญปอน โยมแม่ แม่สายทอง เจ้า โยมแม่ โอ้ อัน เอ็นดูเจ๊ลาม เป๋นก๋ำลังใจ๋นะเจ้า เอ้า มีก้อนมีหยังปั๋นกั๋น เอาว่าไปเลย วันนั้นนะ อยู่ก็หนาเสียง มีก้อนนะ ย่างกั๋นทำบุญก็ทำบุญกั๋นนะเจ้า เจ้าแม่ เปิ้นว่า ขออนุญาตนะ ทำบุญไว้เต๊อะ มันจึงบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า ำบุญไว้เต๊อะ หมู่เฮาเจ้าข้าปรารถนา ตี้กั๊ดบ่ได้ขัดสน บ่ได้อัตคัดเงินสินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุขสบายดี จาตินี้ละจาติหน้านะเจ้า เจ้า สาธุ เจ้า ชัดเจนดีเจ้า สาธุ สาธุเจ้า ขอบคุณเน่อแม่เน่อ แม่สายทอง ธัญญะแก้วนะ บ้านโฮ่ง บ้านห้วยกาน บ้านโฮ่ง ไปแอ่วสองสามเตื้อแล้ว อี่แม่เป๋นนักปราชญ์ ชอบหุมขีดหุมเขียน เป๋นคนบ่อยู่นิ่งเฉย บ้านเปิ้นนี่มีต้นไม้ มีอะหยัง โอ้ ร่มรื่นเน่อ บ้านแม่สายทองเนาะ แม่สายทอง แม่สายพิณ อันนี้เป๋นศิลปินนะ ฟังรายก๋านตุ๊ลุงยองนี่ โอ้ เปิ้นมีเวลานักน้อย เปิ้นก็อู้จ๋ากั๋น แม่สายทองก็มีกลอน แม่สายพิณก็มีจ๊อยมีซอนะ มาออกรายก๋านตวย ก็ขอบคุณเนาะ ศรัทธาญาติโยม ปี้น้องเมืองเป้ามาแล้ว โอ้ เมืองเป้า เมืองเป้า ชัดเจนดีก่อ แม่บุญไล เจ้า ข้าไหว้สาเจ้า ตะกี้จับตามมาแม่ เออ เจ้าแม่ แม่โอนไปตะกี้แล้วเนอะลูก เจ้าสตางค์อะ อ๋อ เจ้า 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 สบายดีเนาะแม่ สบายดีแม่ แล้วเดี๋ยวนี้อยู่ไหนแม่ อยู่อันต๋ำบลโป่งน้ำฮ้อน อำเภอฝางนี่แม่ อยู่ใก้ๆ กับม่อนปินเนี่ยแม่ อ๋อ เจ้า ขอตุ๊เก่าเนาะแม่เนอะ ดูแลตุ๊เก่าเนอะ เจ้า อี่แม่ก็อยู่ดีมีสุขเนอะ เจ้า แม่เจ้า ข้าพเจ้าเจ้า อ้าว สาธุ สาธุ ศรัทธาญาติโยม ต๋อนนี้ขออนุญาตศรัทธาเนอะ กะเดี๋ยวก้อยโทรมาเนาะ เบรกตี้สอง ชั่วโมงนี้ขออนุญาตกำ แม่คำมี เออ เจริญปอนแหมหนึ่งสายก็แล้วกั๋น เจริญปอนแม่ ไหว้สาเจ้า แม่บัวเร็ว ฮ้อนก่อจ๋า เอ้า เสียงตี๋แม่ โอ้โห โยมแม่ก็นอนตากแอร์นี่ ดีก่ะ มีเจ็บนี่ เออ เออ มันฮ้อนเนาะ แต่ 6 โมงมา พันกระเจ้ามาแล้ว เจ้าแม่ สถานีดับกำ อ๋อ เจ้า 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 สาธุนะ อยู่ตี้ไหนก่อเจ้า อยู่เมืองฝางแม่ บ่ได้พูดมาบ่เย้าง่ายเนาะ เออ วันหน้าปู้นน่ะ เสร็จโครงก๋านแล้วปู้นน่ะ เดินเรียบร้อยปู้นน่ะเนอะ ได้กิ๋นปลาส้มง่ายเนาะ เออ เป๋นหยัง เป๋นหยัง สาธุ สาธุ เจ้า ไหว้สาเจ้า อ้าว อี่ป้อ ป้อหลวงวิน ครับ ป้อหลวงวิน แม่หลวงไว สาธุ ครับ ไหว้สาครับ เออ สำบายดีเนาะ ลูกหลานมาหลายเนาะ เออ มาครบหมดละ ครบหมดละ เออ บ้านใหญ่เนาะ ลูกหลานมาแน่นนะ เออ วันนี้อยู่ไหน วันนี้อยู่อันต๋ำบลโป่งน้ำฮ้อน อำเภอฝางแล้วป้อ โอ้ อยู่สุพรรณเนาะ เออ วันพูกจะไปตางแม่อาย ตางหยังป้อ ป้อ จ้า แม่อายนี่ตางไหนน่ะ แม่อายก็เลยฝางไปหน่อยป้อ นี่เหรอจิวะ ไปเลยไปตางท่าตอนเปิ้นนะ อ๋อ เออ เลยไปตางแม่อาย แม่อายท่าตอนก็ของแม่อายนะ ครับ ครับ จ้า สาธุนะป้อเด้อ ครับ ไหว้สาครับ อ้าว ศรัทธา ช่วงนี้ขออนุญาตพักกำเนอะ อาตมาจะพักเสียงสักกำ เดี๋ยวก้อยโทรเนาะ โอ้ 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 จะพักมันได้พักอะ เจริญปอนอี่แม่ เดี๋ยวนี้อยู่ตี้ไหนอ่ะ เออ อยู่อันป่าจ๊าบ้านเปียง เปียงกอกแม่ อ๋อ บ้านน้องก็มีหั้นหลังนู้นน่ะ เออ เหรอ เปียงกอกนะ เออ ถ้ามาหั้นห้วยเพิ่งก็มีตลาดข้างหลัง อ๋อ อัน เออ ห้วยเพิ่งอัน มาตัง แต่เจ้าเดินไปผ่อนั่นอยู่ แต่เจ้าเดินไปผ่ออันเหมืองงาม หยังก็ เหมืองงามรีสอร์ทนี่กะ เหมืองงามกะ เออ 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 ได้ไปยื้อผ่อร้านเปิ้นอยู่ แล้วก็ปิ๊กมาป่าจ๊านี่แม่ เออ มันจะไปอยู่ มันจะบ่ไปอยู่รีสอร์ทเจ้าเน่อ เพราะมันจะมีบ้านเน่อ อ๋อ อันมีกะหลาน มีกะละอ่อนอยู่หั้นน่ะ เออ หลานมันน่ะกะ เออ แล้วมามันปีนละเอี้ย ฮะ อันบาทอะ แต่เจ้าก๋ายอยู่ลูก ฮะ เจ้า ก๋ายบ้าน ยังบอก โอ้ แม่ป้องใค่ใส่เหมือนหยังอะ โอ้ เอ็นดู อัน แต่เจ๊าอันบิณฑบาตตี้ห้วยงูก็ฉันตี้ห้วยงูหั้นเรียบร้อยแล้วก็เดินมา แต่เจ๊าแม่นั่นก็ยังใส่บาตรอยู่เนี่ย แม่อรชร แม่ออ แม่บัวชร แม่บัวซ้อน แม่บัวซ้อน ใช่ แม่ผู้รู้ แม่บัวซ้อนก็บอกกา เฮาก็ว่าอันเนี่ยเนาะ บ้านอี่แม่ แต่วันนั้นปะกั๋นแล้วอีกอะ ขี้คร้านไปรบกวนแฮม ใค่แล้วใจ๋ไป บ่แล้วใจ๋อีก เจ้า เดี๋ยวก่อนจะกลับก่อน ก่อนจะออกจากฝางก่อนเนาะ เจ้า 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 สาธุนะแม่นะ แม่ซ้อน แม่บัวซ้อน แม่บัวซ้อน แต่เจ้าปะอยู่เปิ้นนั้น เดินก๋ายหั้นเปิ้นนิมนต์นั้นฮับน้ำอย่าง บ้านมาหาหนาหลานเนี่ยค่ะ อยู่คนเดียวไม่รู้น่ะ ใจ้ ใจ้ อยู่คนเดียวก็ ใค่ฮู้เนาะ ลักเดินก๋ายหลังบ้านอี่แม่แล้วเต๊อะเจ้า ก็บ่แวะน้อยอะ แวะมันน้อยนะกะ ปะกั๋นมันน้อยนะ นักก็ทำดีอะกะ มันได้ไปไหนอ๋อ เดินแอ่วก่อน ก็มาให้เตื้อกะ ก็ไปแล้ววันนั้นนี่ลูก สาธุนะแม่นะ สาธุ สาธุ ขอบพระคุณเจ้า สาธุเจ้า อ่ะ ค้างสายอยู่นี่ ขออนุญาตก่อนเน้อ สายเตี้ย ตี้ค้างอยู่นี่ อาตมาขออนุญาต เดี๋ยวค่อยปบปะกั๋นในชั่วโมงตี้สองเน้อ ชั่วโมงนี้ขอพักกำ เพราะว่าเสียงแหบเสียงแห้งแล้ว ศรัทธาญาติโยม ขอพักแป๊บนึ่ง เดี๋ยวค่อยปะกั๋นในชั่วโมงตี้สองเน้อ สายตี้อาตมาบ่ฮับตะกี้ เดี๋ยวชั่วโมงตี้สอง เดี๋ยวอู้กั๋นเน้อ อนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ยังไงแม่ ฮัลโหลแม่ วันนั้นแม่ขอสุมา ขอสุมา วันนั้นแม่ยังได้ตาน ตานดอก อ๋อ แล้ว แล้วแม่ มีตานแล้วเหรอ แม่ก็ว่าแม่ไม่ได้ตานอีกนะ โอ้ ขี้ลืมเลย สาธุเจ้า ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็น ญาติโยมเอ๋ย แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมี อ๋อ ศรัทธาหยังมาลึกแต๊ว่านี่ เฮ้อ เปิดเพลงยังบ่จบเตื้อน่ะ สาธุ กราบไหว้สาเจ้า เจ้า ทำบุญให้สองนะเจ้า ไหว้ว่า ไหว้มาเดียว ฟังเป๋นประจ๋ำเน่อ เจ้า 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 หน้าบุญต๋าวันนั้นเหรอ เออ อ่ะ สาธุนะ ศรัทธา เดี๋ยวช่วงนี้ขออนุญาตก่อน อ้าว ปิดโทรศัพท์ พระสัมมาสัมพุทธ อ่ะ ศรัทธาญาติโยมเนาะ ก็ขอสุมาอภัยสำหรับศรัทธาตี้ฟังเพลงบ่จบสักกำเนาะ ทำความเข้าใจ๋โยมป้อโยมแม่อีกครั้งนึ่งเนาะ อาตมาจัดรายก๋านนอกพื้นตี้นั้น ใจ๊อุปกรณ์จ๋ำกัดเนาะ คือนึ่ง โทรศัพท์เครื่องนึ่งใจ๊ไลฟ์สด โทรศัพท์อีกเครื่องนึ่งใจ๊ฮับสายแล้วก็เปิดเพลง ถ้าฮับสายก็คือเพลงหยุดนะ ศรัทธา ต๋อนตี้อาตมาใจ๊เปิดเพลงนั้น ขอรบกวนอี่ป้ออี่แม่ว่า ถ้าได้ยินเสียงเพลงดังอยู่นั้น หั้งโทรมาเตื้อเนาะ แล้วก็ต๋อนต้นชั่วโมงเฮาก็บ่โทรเตื้อ เปิดโอกาสหื้ออาตมาได้อู้หยังสักน้อยก่อน ได้อู้ไปแล้วถ้าเปิ้นเปิดสาย ถ้าอาตมาบอกว่า เอ้า แบ่งปั๋นเวลาหื้ออี่ป้ออี่แม่ได้โทรเข้ามาเน่อ ถ้าเปิดสายก้อยหาโทรเนาะ ถ้าบ่อั้นคนนั้นก็ลู่โทร คนนี้ก็ลู่โทร ตะกี้แม่โทรบ่ติด แม่จะโทรบ่าเดี่ยวเนี้ย เออ มันก็ก๋ายเป๋นว่าอรรถรสในก๋านฟังเรื่องราวตี้เฮาจะฟังกั๋น มันบ่ได้ฟังสักกำอะ มันก็ก๋ายเป๋นฮับโทรศัพท์ติ๊กๆ นะ อาตมาต๋อนนี้ก็มีข้อหาอยู่นะ จะฮับโทรศัพท์นักนี่นะ ฮับโทรศัพท์นัก ตางสถานีบางครั้งคนตี้เปิ้นอยากจะฟังเรื่องราวอย่างต่างๆ บ่ได้ฟังสักกำ เพราะว่าอาจ๋ารย์สมชาติมัวแต่ฮับโทรศัพท์ติ๊กๆ อะ เออ พอฮับโทรศัพท์ติ๊กๆ มันก็บ่ได้อู้หยังเนาะ ศรัทธา พอบ่ได้อู้หยังนี่ ศรัทธาตี้เปิ้นอยากจะฟังน้ำฟังธรรมพ่อง ฟังเรื่องราวสาระธรรมต่างๆ พ่อง นะ มันก็บ่ได้ฟังอย่างตี้เปิ้นตั้งใจ๋ ก๋ายเป๋นว่าบางคนนี่ ศรัทธาญาติโยม บางคนนี่ก็ โอ้ แม่บ่ฟังละ เนี่ยหยังอี้แม่บ่ฟัง อันก่อนนั้นก็เขาบ่ฟังแล้วไปอะ มีแต่คนโทร เอี่ย บางคนก๋ายเป๋น โอ้ ทำหื้อเปิ้นบ่ได้ฟังธรรมสักกำเนาะ ก็รบกวน ถือว่าแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบ อาตมาดีใจ๋ตี้ศรัทธาญาติโยมติดต๋ามฮับฟัง แล้วก็โดยเฉพาะเวลาเปิ้นฟังแล้วเปิ้นโทรมานี่ก็ดีใจ๋ว่า โอ้ คนตี้เปิ้นฟัง เปิ้นเข้าใจ๋ว่าอย่างนั้นอย่างนี้ โทรมาหื้อก๋ำลังใจ๋เนาะ แต่ว่าถ้าเฮาโทรบ่เป๋นจังหวะนี่ เปิ้นบ่ได้หื้อโทร แต่เฮาโทร มันมีปัญหากับคนตี้เปิ้นอยากจะฟังอย่างต่อเนื่อง มันบ่ได้ฟังต่อเนื่องเนาะ อย่างเปิดเพลงเนี่ย โอ้ เพลงบ่ตันจบ กำเตื้อเปิ้นโทรมา ก็เลยเป๋นกระท่อนกระแท่นไปนะ ขอสุมาอภัยกับคนตี้ฟังแล้วก็เกิดความฮู้สึกตี้บ่ค่อยสบายใจ๋ แล้วก็ขออภัยกับอี่แม่ อี่ป้อตังหลายตี้โทรบ่ติดนะ ตี้พยายามจะโทรมาต้นชั่วโมง ต่อจากนี้ไปขออนุญาต ถ้าสมมุติว่าอาตมาจัดรายก๋านอยู่อย่างนี้ เวลาเดินธุดงค์อยู่อย่างนี้เนาะ ก็ใจ๊โทรศัพท์สองเครื่อง เครื่องนึ่งก็คือใจ๊ไลฟ์สดนะ ใจ๊ไลฟ์สดออกอากาศ อีกเครื่องนึ่งนี้ใจ๊ฮับโทรศัพท์ต๋อนตี้เปิดสาย กับใจ๊เปิดเพลงเวลาต้นชั่วโมง เวลาเข้ารายก๋าน เวลาคั่นรายก๋าน เวลาพักผ่อน ได้เปิดเพลงหื้อเนาะ เข้าใจ๋กั๋นต๋ามนี้นะ จะไปลึกอินดูกั๋นจิ่ม เฮาบ่ใจ้ฟังก้าเฮาเนาะ คนนั้นก็ฟัง คนนี้ก็ฟัง อาตมานี่เคารพทุกคนเนาะ บ่อยากจะบอก แต่ถ้าบ่บอก มันก็ทำหื้อคนตี้เปิ้นตั้งใจ๋จะฟังเนี่ย บ่ได้ฟังดีสักกำ อี่ป้ออี่แม่ตังหลาย เปิ้นจะพลอยตำหนิอาตมาว่า รายก๋านของต้านอาจ๋ารย์สมชาติ มีแต่คนโทรติ๊กๆ โทรติ๊กๆ บ่ได้อู้กั๋นนะ อย่างอี้ก็มีคนเปิ้นก็เตือนมาหลายคนเหมือนกั๋นนะ ศรัทธาครูบาอาจ๋ารย์เปิ้นก็เป๋นห่วง เปิดสายนัก บางทีก็ก๋านอู้จ๋ากั๋นก็ต้องลดน้อยลงไป อย่างนี้เนาะ ตะกี้ก็ล้ำเวลามา ก็เปิดเพลงหื้อฟังหน้อย ก็บ่ตันหยัง กำเตื้อศรัทธาก็โทรมาเหีย แต่ก็บ่เป๋นหยังเนาะ บ่ต้องไปโต้ษตั๋วเก่า บ่ต้องไปหยัง บอกหื้อกั๋นฮู้บ่ดาย บอกหื้อกั๋นฮู้ว่า ถ้าอาตมาออกอากาศออกรายก๋าน เมตต๋าอาตมา เอ็นดูอาตมา เจียมช่วงเปิดเพลงก็จะไปฟั่งโทรมาเตื้อ หื้อเพลงมันจบก่อน แล้วก็ถ้าเปิ้นบอกว่า เออ เปิ้นเปิดสายแล้วเน่อ ก่อยโทรมาเนาะ อ้าว สาธุ ขอบคุณ ขอบคุณ อ้าว ชั่วโมงตี้สองนี้ อ้าว สลับสับเปลี่ยนจากเรื่องตะกี้เนาะ ตะกี้ได้อู้กั๋นเถิงเรื่องก๋านคบคน ก๋านคบหาคนต่างๆ นะศรัทธา คนเฮาจะเสียผู้เสียคนก็ย้อนคบคนมานักเหมือนกั๋นเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ก็เลือกคบเนาะ คบคนตี้เปิ้นปาไปประพฤติปฏิบัติตี้ถูกต้อง ไปคบคนตี้ปาไปเข้ารกเข้าพง เฮาเป๋นชาวพุทธต้องฟังกำพระพุทธเจ้า เปิ้นสอนอย่างใด เปิ้นสอนหื้อละหื้อวางอัตตาตั๋วต๋น เปิ้นสอนหื้อเจื้อกรรมและผลของกรรม เปิ้นบ่ได้สอนหื้อเฮาเจื้อเตวบุตรเตวดา เจื้อผีสางนางไม้หยัง เฮาก็ควรจะฟังกำตี้ครูบาอาจ๋ารย์ตลอดเถิงได้อ่านเนาะ จากหลักธรรมต่างๆ ก็ปฏิบัติต๋ามหลักธรรมนั้น วันนี้อู้เถิงเรื่องตี้มันจบลงไปใหม่ๆ นี้เนาะ ศรัทธา ก็เรื่องราวของปี๋ใหม่สงกรานต์ เฮาได้หันภาพของความกรุณาปราณี ความเอื้อเฟื้อเผื่อแผ่ ตี้มันเกิดขึ้นในสภาพสังคมนะ สภาพสังคม สังคมของคนเหนือของบ้านเฮานี้ได้หันความกรุณาปราณีตี้มีต่อกั๋น ก๋านหดน้ำสงกรานต์นะ ศรัทธา ม่วนนันสันเล้ากั๋น ความจริงก๋านหดน้ำนี่นะ คนหดนี่นะ ศรัทธา ก็มีความเอ็นดูคนตี้เปิ้นเดินต้าเดินตางไปหั้นไปนี่ อู้ อากาศฮ้อนแน่ อากาศฮ้อนก็เลยหดหื้อเปิ้นจุ่มเนื้อเย็นใจ๋ เดินตางไปตี้ไหนก็ได้ชื่นใจ๋ ก็จับจังหวะนะ หน้าช่วงนี้ก็คือฝน ฝนฟ้าก็เป๋นใจ๋ ทำหื้อลดอุณหภูมิ แล้วก็หมอกควันลงไปจัดนัก ศรัทธาญาติโยมหลายคนหลายท่านก็สบายขึ้น แล้วก็ไปแอ่วเนาะ เฮาก็พบปะสิ่งตี้เป๋นมิตรภาพซึ่งกั๋นและกั๋น ถ้อยทีถ้อยอาศัยกั๋น คนหดน้ำกั๋น แบ่งปั๋นน้ำหื้อกั๋นเนาะ ศรัทธา บางคนบ่ฮู้จักกั๋น โอ้ ไปแอ่วสงกรานต์ ไปเล่นน้ำ ไปฮู้จักกั๋น ไปมีเปื้อน มีฝูง มีปี้ มีน้อง จากก๋านตี้มีความกรุณาปราณีต่อกั๋นในช่วงเทศกาลสงกรานต์ ความเอื้อเฟื้อเผื่อแผ่ตี้พร้อมโดยวาจ๋าอันไพเราะนะ ศรัทธา เฮามีความเอื้อเฟื้อต่อคนอื่น แล้วก็อู้จ๋าม่วน อู้จ๋านัน เป๋นคนตี้มีความฮู้ แล้วก็บ่โอ้อวด เป๋นคนตี้มีความกล้า แล้วก็มีความอดทนประกอบกั๋นไปตวย เป๋นผู้ตี้มีทรัพย์ มีทรัพย์แล้วก็มักจะสละแจกจ่ายแบ่งปั๋นหื้อกับคนอื่น สี่อย่างนี้เป๋นตางแห่งความเจริญ เป๋นตาง เป๋นคนตี้ทำอย่างนี้ได้ เป๋นคนตี้หาได้ยาก ศรัทธาญาติโยมนะ เฮาจะหันในเทศกาลปี๋ใหม่ของเฮานี้ มันเป๋นมีวัฒนธรรมประเพณีตี้ดี ทำหื้อเฮาได้สืบต่อ ก๋านหดน้ำกั๋นก็ดี ก๋านตี้ไปเยี่ยม กลับไปหาครอบครัว ไปหาปู่ต๋าน้าลุง ได้ไปหาป้อหาแม่ปู่ต๋าน้าลุงครูบาอาจ๋ารย์เนาะ ได้เอาข้าวเอาของไปคารวะดำหัว บางคนก็มีเสื้อผ้า บางคนก็มีเครื่องประดับ นะ ป้อจายนี่ก็หุ้มเสื้อผ้าเนาะ บางทีก็อาจจะหุ้มไปจ๋นเถิงเรื่องของของใจ๊ของหยังต่างๆ แต่ส่วนผู้หญิงนี่ โยมแม่ก็ดี โยมผู้หญิงนี่ส่วนใหญ่ก็เป๋นประเภทความสวยงามเนาะ มีเครื่องประดับกา มีเสื้อผ้ากางามๆ ไปฝากคนเฒ่าคนแก่ เปิ้นก็มีความสุขอกสุขใจ๋ เฮาจะสังเกตหันว่า ถ้าเฮามีของดีๆ ไปหื้ออี่ป้ออี่แม่ แต่ถ้าสมมุตินะ ถ้าเอาไปจ้งโบ๊ะนี่นะ เอ้า อันนี้เอามาหื้อนี่นะ ใส่ก็ได้ บ่ใส่ก็ได้ แล้วแต่เต๊อะเนี่ย คนตี้ฮับของนี่จะฮู้สึกอย่างใด คนตี้ฮับของจะฮู้สึกอย่างใด เอาหื้อ แต่ว่าอู้จ๋าบ่เพราะบ่ไพเราะเลย ของนั้นก็เอาไปเอามาอาจจะบ่ใจ๊เลยก็ได้ ศรัทธา แต่ว่าตรงกั๋นข้าม ของนั้นอาจจะบ่มีก้ามีราคาอย่างนักหนา คนตี้เอาไปหื้อเนี่ย โอ้ บรรจงใส่พาน ใส่หีบห่ออย่างดี บรรจุหีบห่อ บรรจุกล่องอย่างดี มีก๋านฮัดริบบิ่นเข้าใส่เหีย อันนี้ของอี่ป้อเน่อ อันนี้ของอี่แม่เน่อ ราคาอาจจะบ่แปง แต่ว่า โอ้ ตั้งใจ๋จะซื้อหื้ออี่ป้อหื้ออี่แม่ ป้อแม่ได้ใจ๊ได้นุ่งได้ย้องนะ ถ้าไปแอ่วไปแหวงตี้ไหนก็ใส่ไปเน่อแม่เน่อป้อเน่อ อี้นะ อู้จ๋ากั๋นโดยไพเราะนี่ ของอาจจะราคาบ่แปง แต่ว่าความฮู้สึกมันจะมีความฮู้สึกตี้ดี อันนี้เปิ้นบอกว่าความเอื้อเฟื้อประกอบโดยวาจ๋าอันไพเราะนี้สำคัญ ถ้ามีความเอื้อเฟื้อต่อกั๋น แต่บ่มีวาจ๋าตี้ไพเราะ มันก็อย่างตี้บอกนะ ศรัทธา ของมีก้ามีราคา เอาจ้งโบ๊ะ เอ้า ใส่ก็ดี ใส่ก็ได้ บ่ใส่ก็ได้เน่อ ซื้อมาหื้อแล้ว เนี่ย นะ มันก็ต่างกั๋นเนาะ ศรัทธา แต่ว่าสิ่งตี้เฮาหันในช่วงเทศกาลสงกรานต์ปี๋ใหม่เนี่ย อู้ เนาะ คนเฒ่าคนแก่ก็อู้ม่วนจ๋าหวาน ลูกหลานมาหาเนาะ อู้ม่วนจ๋าหวานกั๋น ลูกหลานก็อู้ม่วนกับป้อกับแม่กับคนเฒ่าคนแก่ เป๋นภาพตี้ได้หันในสังคมแล้วก็มีความสุขนะ ศรัทธา บางคนปากั๋นไปวัดเนาะ ปาป้อปาแม่ไปวัด ปาลูกปาหลานไปวัด ไปขนทรายเข้าวัด ไปก่อเจดีย์ทราย เอาตุง 12 ราศีไปปัก ไปฟังน้ำฟังธรรม ใส่ชุดทีมเปิ้นนะ ใส่ชุดทีมลูกป้อนั้นลูกแม่นี้นะ ใส่ชุดทีมเป๋นเสื้อปี๋ใหม่ เพ้นหื้อเหมือนกั๋น ตึงครอบครัวไปไหนตวยกั๋น ถ่ายรูปถ่ายหยังตวยกั๋น หันแต่ละครอบครัวมีความสุขก็มีความสุขตวยเปิ้น หลายๆ คนเปิ้นมีความสุขแล้วเปิ้นก็เอามาอวดกั๋นตางเฟซบุ๊กนะ ตางสื่อต่างๆ ก็ได้แอบไปหันครอบครัวหลายๆ ครอบครัวตี้ฮู้จักกั๋น หันเปิ้นมีความสุขก็มีความสุขตวยเปิ้นเหมือนกั๋นเนาะ ศรัทธา อันนี้เนาะ ก๋านตี้เฮามีความเอื้อเฟื้อเผื่อแผ่ ดูแลซึ่งกั๋นและกั๋น และมีวาจ๋าตี้ไพเราะ ซ้ำหื้อสังคมของเฮาน่าอยู่ คนตี้เป๋นคนเฒ่าคนแก่สำคัญตี้สุดก็คือก๋านอู้จ๋ากั๋น อู้จ๋าตี้ไพเราะนะ กับลูกกับหลาน คนเฒ่าคนแก่บางคนนี้เป๋นคนตี้เปิ้นตรงเนาะ เป๋นตรง เป๋นคนขวานผ่าซาก ตรงไปตรงมา นิสัยอย่างอั้นมาตั้งแต่หนุ่มตั้งแต่น้อย เปลี่ยนแปลงบ่ค่อยได้ บางคนจะหันว่า โอ้ อันลูกหลานไปแอ่วหา อีนี่มันจะได้แต่งตั๋วอย่างอั้น ว่าอายเปิ้นอายต้านกา เออ แต่งตั๋วก็บ่ดี เอ้ยนะ บางคนมีหยังก็ว่าตรงๆ อะเนาะ แต่ว่าบางครั้งบางทีกำอู้ตี้มันตรงเกินไป มันบ่มีเทคนิคในก๋านสื่อสารเนี่ย อาจจะทำหื้อเขาเสียหน้าก็ได้ อาจจะทำหื้อลูกหลาน ความจริงเป๋นกำสอนจะดีอะ เขาฟังแล้ว เออ มันบ่ถูกหูน่ะ มันบ่ถูกหู อาจจะเป๋นก๋านโกรธก๋านเคียดไปแหม โอ้ ปี๋หน้าหายแซบ มาหาแหมแล้ว เอี้ย ฉะนั้นนี่ก๋านอู้ก๋านจ๋ากับลูกกับหลานก็สำคัญเนาะ จะหันว่าบางคนตี้เปิ้นมีลูกมีหลานแล้วก็ อู้ ลูกหลานมาหากั๋นนักหนานั้น ศรัทธาไปผ่อเต๊อะ ส่วนใหญ่ก็คือคนตี้อู้จ๋าม่วน อู้จ๋าหวาน อู้พูดเพราะไพเราะนะ จับใจ๋ แต่อาตมากึ๊ดว่าโยมป้อโยมแม่ตังหลายเนี่ย ตี้ฟังรายก๋านนี่ส่วนใหญ่ก็คนประเภทเนี้ย เป๋นคนตี้อู้ม่วนจ๋าหวานกับลูกกับหลานเนาะ เฮาได้อู้ม่วนจ๋าหวานก็ทำหื้อลูกหลานมีความสุขเวลามาหา ก๋านหื้อศีลหื้อปอน อันนี้ก็ถือว่าเป๋นวาจ๋าอันไพเราะนะ ก๋านหื้อศีลหื้อปอนต่างๆ เนี่ย ศรัทธาญาติโยม หื้อไปแล้วปอนนั้นจะเป๋นจริงหรือบ่เป๋นจริงก็แล้วแต่ คนฟังก็ม่วนใจ๋ ขอหื้อลูกหลานปราศจากสัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์จัญไรจะได้มาใก้ลูกใก้หลาน หื้อมันตกไปต๋ามอาทิตย์ไก๋แสนขอบ หื้อไปตกพระก๋างพระจันทร์ตี้นอกขอบฟ้าจักรวาลน่ะ ว่าไป ฮ่ำฮิฮ่ำไฮไป ลูกหลานฟังวาจ๋าอันไพเราะนั้น วาจ๋าอันเป๋นโวหารนั้น เขาก็จื้นใจ๋นะ ศรัทธา บางคนนี่ก็ถือเป๋นจริงเป๋นจังนั่นแหละเนาะ โอ้ ไปปี๋ใหม่นี่ได้ปอนจากป้อแม่ คนตี้เคารพนับถือ ลุงป้าน้าอา ครูบาอาจ๋ารย์ ก็ทำหื้อฮู้สึกว่าชีวิตนี่มีความหวัง มีความหวัง มีความสุขเนาะ ได้กลับบ้านกลับจอง ก็สมควรตี้คนไทยเฮา โดยเฉพาะชาวพุทธเฮานี่จะมีความเอื้อเฟื้อเผื่อแผ่ ดูแลซึ่งกั๋นและกั๋น ถ้าเฮาเอื้อเฟื้อเผื่อแผ่ดูแลซึ่งกั๋นและกั๋นดี สังคมเฮาก็อยู่กั๋นอย่างมีความสุข อันนี้ก็ข้อตี้นึ่ง แล้วก็คนตี้มีความฮู้เนาะ คนตี้มีความฮู้โดยส่วนใหญ่มักจะเย่อหยิ่งถือตั๋ว ถือดีถือเด่น เฮานี่จบปริญญาหลายใบ เฮานี่เป๋นด็อกเตอร์ เฮานี่เป๋นคนอย่างนู้นอย่างนี้เนาะ กึ๊ดว่าตั๋วเองนี่เก่งกว่าคนอื่น ดีกว่าคนอื่น มีความฮู้นักกว่าคนอื่น คนบางคนก็มีความฮู้แล้วก็ก๋ายเป๋นคนถือดีถือตั๋ว ถือตั๋วว่าเก่งกว่าคนอื่น ว่าดีกว่าคนอื่น ลักษณะอย่างนี้ เปิ้นเรียกว่าคนตี้โอ้อวดนะ มีความฮู้แล้วก็โอ้อวดนะ ศรัทธา คนอย่างนี้เนาะ ใผก็บ่อยากเข้าใก้เหมือนกั๋นนะ คนใผก็บ่อยากเข้าใก้ เพราะเป๋นคนตี้บ่น่าคบ บ่น่าเข้าใก้ แต่ถ้าคนใดตี้มีความฮู้ แล้วก็ปราศจากความโอ้อวด เป๋นคนอ่อนน้อม อ่อนน้อมถ่อมตั๋ว อู้ เปิ้นมีความฮู้เป๋นระดับด็อกเตอร์ แต่ว่ามาอู้มาคลุกคลีกับปี้น้องจาวบ้าน อยู่กับปี้น้องจาวบ้าน อู้แบบจาวบ้านทั่วไปนะ บ่ได้ถือยศถือศักดิ์ บ่ได้ถือว่าตั๋วเองเป๋นคนมีความฮู้ เป๋นคนอย่างนู้นอย่างนี้นะ ศรัทธา บ่าเดี่ยวเฮาจะหันในโซเชียล ในหยังต่างๆ นี่นะ บางคนนี่โขดเกลียดกั๋นนี่ โพสต์ลงใน เป๋นใน เปิ้นฮ้องว่าในฟัดข่าวของเขานะ มึงฮู้ก่อว่ากูเป๋นใผนี่ กูจบด็อกเตอร์มากี่ใบ มึงฮู้ก่อนี่ กูนี่ เมื่อก่อนนี้กูทำงานเงินเดือนตะฮือนี่ มึงจะมาอย่างนู้นอย่างนี้กับกูก๊า อี้นะ ก็มีบางคนก็ลักษณะอย่างนี้ เปิ้นเรียกว่าโอ้อวดนะ ถือดีถือตั๋วนะ ศรัทธา คนตี้มีความฮู้แล้วก็บ่มีความโอ้อวด บ่เย่อหยิ่งนี่ เฮาก็หันกั๋นเยอะเนาะ คนอย่างนี้นี่เป๋นคนตี้น่าฮัก น่าคบหา น่าอยู่ใก้ ซึ่งก็ตรงกั๋นข้ามกับคนตี้มีความฮู้ แต่ว่าถือดีถือเด่น บางคนนี่ก็ถือว่าเป๋นคนเก่งเลยอะเนาะ คนเก่งนี่ไปทำงานองค์กรใหญ่ๆ ระดับโลกมาก็มีคนไทยของเฮานะ ถ้าคนใดตี้ไปอยู่อย่างนั้นแล้ว โอ้ แล้วมีความถือดีถือเด่นนี่ คนก็จะมักจะบ่สนใจ๋ แต่ถ้าคนตี้ไปอยู่อย่างอั้นแล้ว เปิ้นมีความอ่อนน้อมถ่อมตั๋ว คนก็จะเข้าไปหาง่ายเนาะ ไปศึกษาเอาความฮู้จากเปิ้นได้ง่าย อย่างอี่ป้ออี่แม่ตังหลายนี่ โอ้ บางคนนี่มีความฮู้ระดับตี้ว่าด็อกเตอร์ก็สู้บ่ได้ก็มีหลายคนนะ คนเฮานี่ความฮู้มันมีหลายศาสตร์หลายแขนง คนจบด็อกเตอร์ก็บ่ใจ้ว่าเปิ้นจะฮู้ไปเหียกู้อย่าง ศรัทธา มันก็มีหลายสิ่งหลายอย่างตี้เปิ้นบ่ฮู้ก็มี อย่างเฮาเนี่ย บางสิ่งบางอย่างเฮาก็ฮู้จัดดี แต่ว่าบางสิ่งบางอย่างเฮาบ่ฮู้ก็มีนักหนาเนาะ ฉะนั้นจะเอาความฮู้ของเฮาเป๋นหมอกเป๋นประมาณ จะเอาใบปริญญาเป๋นหมอกเป๋นประมาณก็บ่ใจ้ได้ คนบางคนอาจจะฮู้เรื่องตี้เฮาฮู้นี่ดีกว่าเฮาด้วยซ้ำไป ถ้าเฮาเป๋นคนอ่อนน้อมถ่อมตั๋ว เฮาก็จะเปิดอัน เปิ้นเรียกว่าเป๋นน้ำตี้บ่เต๋มแก้วนะ ก็จะเป๋นคนตี้เปิดสมอง เปิดแก้วของตั๋วเก่า ฮับความฮู้ใหม่ๆ เข้ามาในชีวิตของเฮาได้ตลอด แต่ถ้าไปโอ้อวดเหียแล้วเนาะ ใผก็บ่อยากจะหื้อความฮู้เฮา คนตี้โอ้อวด คนตี้ถือดีถือเด่นกว่าคนอื่นนั้น เปิ้นว่าเป๋นน้ำชาล้นแก้วเนี่ย อย่างในนิทานเซนเนาะ ครูบาอาจ๋ารย์เปิ้นสอนลูกศิษย์ ลูกศิษย์คนนี้เข้าใจ๋ว่าตั๋วเองนี่เก่งกว่าเปิ้น เก่งกว่าลูกศิษย์ทุกคน ทรงจ๋ำได้ง่าย อาจ๋ารย์สอนก็จ๋ำได้เลย อาจ๋ารย์ถามก็ตอบได้ คนนี้ถือตั๋วว่าเป๋นคนเก่งกว่าเปิ้น อาจ๋ารย์ก็เลยสอน ตั้งใจ๋อยากจะสอนหื้อลูกศิษย์นะ วันนั้นก็ขณะตี้นั่งรินน้ำชาอยู่ ขณะตี้นั่งรินน้ำชาอยู่ อาจ๋ารย์ก็เทน้ำชา เทเข้าไป เทเข้าไป โอ้ จ๋นล้นซะทะ แล้วก็เหม่อลอยไปดูอย่างบ่ฮู้ เทติ๊กๆ อะ ลูกศิษย์คนตี้ลวกนี่หันใส่กะ คนตี้อันถือว่าตั๋วเองเป๋นคนเก่งนี่หัน อาจ๋ารย์ ทำไมน้ำชามันล้นแก้วแล้ว มันล้นแล้ว อาจ๋ารย์ มันล้นแล้ว อ๋อ เหรอ มันเป๋นอย่างไร ก็มันเต็มแล้วอาจ๋ารย์ เต็มแล้ว อ๋อ มันใส่บ่ได้ก้า มันใส่บ่ได้แล้ว โอ้ บ่ฮู้เนาะ เอาแก้วใหม่มา เทใส่แก้วใหม่ ศรัทธา อาจ๋ารย์ก็เลยเอาเปรียบเทียบหื้อผ่อว่า แก้วสองใบนี้ แก้วใบตี้เทไปใส่น้อยนึ่งเนี่ย กับแก้วตี้ล้นเนี่ย แก้วอันใดตี้เติมเข้าไปแล้ว มันจะมีประโยชน์กว่ากั๋น ลูกศิษย์คนตี้เก่งก็บอกว่า แก้วตี้มันล้นแล้ว มันเต๋มแล้วอาจ๋ารย์ มันเท มันเติมเข้าไปบ่ได้แล้ว แก้วตี้มันยังว่างอยู่นั้นต่างหากตี้ควรจะเติมเข้าไป มันจะเป๋นประโยชน์ อาจ๋ารย์ก็บอกว่า เออ ฉันใดก็ฉันนั้น คนตี้มีก๋านศึกษา ฮู้เก่งกว่าเขานี่ ถ้าไปถือดีถือเด่นอวดดีเหีย ก็เป๋นเหมือนกับน้ำชาตี้ล้นแก้ว ส่วนคนตี้เปิ้นมีความฮู้แล้วเปิ้นบ่ถือดีถือเด่น ก็เหมือนกับน้ำชาแก้วตี้มันยังว่างอยู่ สามารถจะเติมน้ำชาเข้าไปได้ อันนี้ก็ฉันใดก็ฉันนั้นเหมือนกั๋น ศรัทธา คนเฮาถ้าเฮาคิดว่าเฮาเก่งเหียแล้ว เฮาก็บ่ได้ศึกษาจากคนอื่น จากครูบาอาจ๋ารย์เนาะ อย่างศรัทธาญาติโยมตี้ฟังธรรมะนี่ โอ้ ฟังแล้ว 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 ฟังแหมก็ได้ประโยชน์ เออ มันก็จะมีข้อคิด มันก็จะมีสิ่งตี้ว่า เออ คราวก่อนเฮาฟังอาจจะบ่ได้ฟังละเอียดเนาะ หรือว่าฟังอาจจะจ๋ำบ่ได้ ลืมไปแล้ว พอฟังใหม่ก็จ๋ำได้เรื่องนั้นเรื่องนี้ นี่ก็จะเป๋นประโยชน์ในก๋านปฏิบัติของเฮาต่อไป ถ้าเป๋นน้ำชาล้นแก้วเหียแล้ว เติมอย่างใดก็บ่เต็มเนาะ ภิกษุสามเณรก็เหมือนกั๋นนะ ศรัทธา บางครั้งบางทีฆราวาสญาติโยมตี้เปิ้นมีความฮู้ก็มีเยอะนะ ถ้าไปถือตั๋วว่า โอ้ เฮาเป๋นพระต้องเก่งกว่าศรัทธาญาติโยม เฮาต้องฮู้ธรรมะดีกว่าเปิ้น อันนี้บ่าเดี่ยวนี้บ่แน่แล้วเนาะ มาผ่อว่า เออ อย่างคนตี้เปิ้นสอนธรรมะบ่าเดี่ยวนี้นะ มีหลายๆ คนตี้เป๋นฆราวาส แล้วเปิ้นสอนดีมากๆ ศรัทธา แสดงว่าคนเหล่านั้นเปิ้นปฏิบัติจริง แล้วเปิ้นก็ศึกษาจริง เปิ้นเฮียนฮู้ก็น่าฟังหลายคน อาตมาก็ยอมยังไปฟังฆราวาสตี้ ชอบฟังฆราวาสตี้เปิ้นอู้ธรรมเนาะ เพราะมันมีหลายๆ มุมตี้ว่า เออ ตี้เปิ้นคิดวิเคราะห์เนาะ มันก็ถูกต้องต๋ามชีวิตแบบฆราวาสตี้เปิ้นอู้เถิง ก็มีหลายคนหลายท่าน น่าสนใจ๋ น่าฟัง ฟังแล้วก็ได้เกิดความฮู้ บางทีก็เอามาประกอบในก๋านจัดรายก๋านอู้จ๋ากับศรัทธาญาติโยม ถ้าเฮาเป๋นชาล้นแก้วเหียแล้ว โอ้ บ่ฟังใผ บ่ผ่อใผ เฮาเก่งคนเดียว ดีคนเดียว ความฮู้มันก็บ่เข้าสู่หัวเฮาเนาะ สู่สมองเฮา อ่ะ ต่อไปศรัทธาญาติโยม ความกล้านะ คนเฮานี้ โลกนี้ต้องก๋านผู้นำต้องกล้าหาญ ชีวิตเฮาบางครั้งบางทีก็ต้องมีความกล้า ความกล้า ถ้าเฮาบ่กล้า เฮากั๋วเหียกู้อย่างนี้นะ มันก็เยียะหยังบ่ได้ศรัทธา อย่างเปิ้นบอกว่า ถ้ากั๋วเจ็บนะ ถ้ากั๋วจ๋มน้ำ ก็ว่ายน้ำบ่เป๋นนะ ถ้าอยากว่ายน้ำเป๋น ต้องกล้าตี้จะลงน้ำ กล้าตี้จะฝึกฝน กล้าตี้จะศึกษาว่าจะขยับตั๋วอย่างใด จะลอยตั๋วอย่างใด จะว่ายอย่างใด เปิ้นก็มี ปัจจุบันนี้ก็มีคนสอนเนาะ ถ้าบ่มีคนสอนก็ดูจากคนอื่นก็ได้นะ เปื้อนฝูงว่ายน้ำนะ อาตมานี่เมื่อก่อนยามน้อยก็ดิกน้ำหลายเตื้อเหมือนกั๋นนะ เกือบต๋ายหลายเตื้อ จากเล่นน้ำแล้วดิกน้ำเล่นบ่จ้างเนาะ จ้วยเหลือตั๋วเองบ่ได้นะ ศรัทธานะ มันก็ต้องฝึกฝน ต้องฝึกฝน พอฝึกฝนไปมันก็ ต่อมาก็เดี๋ยวนี้สบายมากเนาะ ตกน้ำก็จ้วยเหลือตั๋วเองได้ ต้องมีความกล้านะ แต่ว่าความกล้านั้นมันจะต้องประกอบไปโดยความอดทน อดทน บ่ใจ้ว่ากล้าแบบบ้าบิ่น เฮาจะหันว่าบางคนนี่กล้าแบบบ้าบิ่น แบบดุดัน สุดท้ายก็เกิดปัญหาเนาะ เกิดปัญหาต่างๆ คนตี้กล้าบ้าบิ่นนี่ ศรัทธาญาติโยม คือคนตี้บ่มีความอดทน คนใดตี้มีความกล้าแล้วก็ประกอบไปด้วยความอดทนนั้น คนนั้นก็จะถือว่าเป๋นคนตี้หาได้ยาก คนส่วนใหญ่นะกล้าแล้วก็บ่ค่อยมีความอดทน ศรัทธา มักจะกล้าเกินเหตุ บ้าบิ่นเกินเหตุนะ เป๋นคนตี้มุทะลุ ดุดันตี้เปิ้นว่านะเนาะ อย่างนักมวยเนี่ย ศรัทธา บางคนตี้เฮาหันขึ้นเวทีไป โอ้ อันกึ๊ดว่าจะน็อกเปิ้นยกนั้นยกนี้นะ แสดงความกล้าหื้อคนตังหลายหันว่าตั๋วเองนี่บ่กั๋ว เป๋นคนตี้กล้า แต่พอขึ้นเวทีไปแล้ว แหมคนนี่เปิ้นอ่อนน้อมถ่อมตั๋ว เปิ้นมีความกล้านะ แต่ว่าเปิ้นก็มีความอดทนตวย ไอ้นี่คนบางคนนี่กล้าแบบมุทะลุดุดัน ขึ้นไปจะน็อกเปิ้นยกแรกเนี่ยนะ บ่อดทนนะ บ่อดทนตี้จะก่อยตี๋ก่อยเก็บคะแนนไปอะนะ ใจ๋ออกแฮงนัก เอาไปเอามาหมดแฮงนะ หมดแฮงเหีย แต่ว่าคนตี้มีความกล้าแล้วก็แสดงออกด้วยความอดทน อดทนตี้จะรอคอยจังหวะ รอคอยโอกาส ก่อยตี๋ไป ก่อยเก็บคะแนนไป เถิงจังหวะตี้จะน็อกก็เอาน็อกเลย ถ้ามันหมดแฮงแล้วก็เอาละกำนี้เนาะ เสร็จเฮาอย่างเดียว อันนี้คือคนตี้มีความกล้าต้องประกอบไปด้วยความอดทน ถ้ามีความกล้าแล้วบ่มีความอดทน มุทะลุดุดันนั้น จะทำหื้อเสียก๋านง่าย แต่ถ้าเฮามีความกล้าหาญแล้วมีความอดทน รอจังหวะ รอโอกาส อย่างก๋านฮบทัพจับศึกก็เหมือนกั๋น ศรัทธา ต้องอาศัยนักรบตี้เก่งกล้า นักรบตี้เก่งกล้านั้นเปิ้นก็ต้องมีความอดทน รอจังหวะ รอโอกาสตี้เหมาะๆ นะ บ่ใจ้ว่า โอ้ เฮากล้าแล้ว ออกไปสู้ ปาทหารออกไปสู้ เอาไปเอามา ศรัทธาญาติโยม บ่ระมัดระวังตั๋วเนาะ เปิ้นก็เก่งเหมือนกั๋น เอาไปเอามาสูญเสียทหารไป สูญเสียตั๋วเองไป เพราะบ่มีความอดทน อย่างสมัยก่อนนี้เปิ้นมีความกล้า แต่อย่างทหารตังหลายนี่ ศรัทธา ล้อมบ้านล้อมเมืองนี่ล้อมจ๋นคนในเมืองบ่มีหยังกิ๋นน่ะนะ หรือว่าคนตี้อยู่ในเมืองเนี่ยอดทน มันล้อมก็ล้อมไป มันล้อมก็ล้อมไป ป่อยมัน บ่ออกไปสู้เตื้อ ฮักษากำลังทหารไว้ เฮาอยู่ในฝั่งตี้ได้เปรียบ กำเดียวมันหมดเสบียงมันก็หนีไป ของเฮาเตรียมเสบียงไว้เยอะแล้วเนี่ย รอจังหวะ รอโอกาส เมื่อเฮารอจังหวะ รอโอกาสได้ เฮามีความกล้าหาญตี้จะรอ ตี้จะอดทน สุดท้ายมันก็จะประสบความสำเร็จ หรือว่าประสบชัยชนะ ในกิจก๋านตี้ทำ ในก๋านกระทำต่างๆ แม้กระทั่งก๋านปฏิบัติธรรมของเฮาก็เหมือนกั๋น ต้องอาศัยความกล้าหาญ ต้อง ต้องอดทนนะ ก๋านปฏิบัติธรรมถ้าบ่อดทน อย่างอาตมาตี้เดินธุดงค์ธรรมยาตราทุกวันนี้ ศรัทธาญาติโยม ชีวิตบ่มีความแน่นอนสักวันเนาะ ชีวิตบ่มีความแน่นอนสักวัน วันนี้จะเดินไปเถิงตี้ไหน จะไปเจอเหตุก๋ารณ์อะหยังพ่อง จะเจออะหยังพ่อง จะเป๋นจั่งใดพ่องนี่บ่ฮู้เนาะ ต้องมีความอดทน มีความกล้า มีความอดทน ก่อยไป แดดฮ้อนก็หลบพ่อง อะหยังพ่อง เออ ดูแลตั๋วเองไป ศรัทธา นี่เป๋นสิ่งตี้สำคัญ อย่างสุดท้าย ศรัทธา ก๋านคนเฮาเกิดมาต้องมีทรัพย์สินเนาะ ก๋านหาทรัพย์สิน บางคนหา หา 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 แต่บ่ฮู้จักใจ๊ ทรัพย์สินหาแล้วก็เก็บไว้ เก็บไว้ เก็บไว้ บ่ได้เอามาใจ๊จ่ายเตตานทำบุญสุนทรทาน หรือว่าแม้กระทั่งจะดูแลตั๋วเอง จะเอามากิ๋นเอามาจ่ายนี่ก็เสียดาย กั๋วมันจะหมดจะเสี้ยงนะ บ่กล้าตี้จะใจ๊จ่ายทรัพย์สิน เอาไปเอามา เจ็บเป๋นเย็นอุ่นหยังมาก็บ่ฮักษา สุดท้ายศรัทธาก็ต๋ายละทรัพย์ไว้เหีย ทรัพย์ก็เป๋นของคนอื่น ทรัพย์นี่เปลี่ยนมือ พอเฮาต๋ายไปแล้วก็ต้องเป๋นของคนอื่น ของลูกของหลาน ของทายาทไป ฉะนั้นก๋านหาทรัพย์ ก๋านมีทรัพย์ก็ต้องประกอบด้วยก๋านสละแจกจ่ายแบ่งปัน แบ่งปันทำบุญสุนทรทาน กิ๋นตานไปต๋ามเหมาะสม บ่หื้อมันเกินไป มีเงินแล้วก็ใจ๊จ่ายตี้มันเกินไป ก็สุดท้ายเฮาก็จะลำบากศรัทธา หรือว่าบ่ใจ๊จ่ายเลย บ่ใจ๊จ่ายเลย บ่แจกจ่าย บ่แบ่งปันเลย ทรัพย์นั้นก็บ่เกิดประโยชน์กับตั๋วเฮาในภพนี้ ในอัตภาพนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เอ้า หลายคนก็ถ้าจะแฮ่โทรแล้วกั๋นเนาะ เอา ก่อนจะเปิดโอกาสหื้อโทร ก็ขอแจ้งข่าวสารงานบุญ ซึ่งก็ยังอีกไก๋อยู่เนาะศรัทธา แต่ว่าแจ้งไว้ก่อน บอกไว้ก่อนก็แล้วกั๋น เดือนหน้าวันตี้ 19 เดือนหน้านั้นเนาะ เป๋นวันเกิด เดือนพฤษภา วันเกิดของหลวงปู่พระครูปฏิภาณธรรมทินเนาะ ทีแรกอาตมาเดินวันตี้ 19 เดือนกุมภา ก็ว่าจะไปจบโครงก๋านวันตี้ 19 เดือนพฤษภา 3 เดือนพอดีนะ 90 วันพอดี แต่พอดีว่า เออ มันไปตรงกับวันเกิดหลวงปู่จั๊บแต๊จั๊บว่าเนาะ ก็เลยขยับของอาตมานี้ไปวันตี้ 24 วันเสาร์ตี้ 24 จะตานผ้าป่าตี้วัดบรรพตสถิต งานของหลวงปู่มีวันตี้ 19 ศรัทธา 19 เดือนพฤษภาเนาะ บางคนฟังบ่ค่อยถี่ อันวันตี้ 19 เดือนนี้ โอ้ อี่แม่ หมอนัดนะนี่ อี่หล่อ เออ เฮาก็ว่า โอ้ ก็นัด หมอนัดก็จะไปเกี่ยวหยังกั๋น ก็เกี่ยวกับมันตรงกับวันเกิดอะ หลวงปู่น่ะ บ่ได้ไป บ่ใจ้ มันเดือนหน้าปู้นน่ะ อ๋อ เดือนหน้า ว่าแต่เปิ้นฟัง บ่ฟัง เปิ้นบ่ฟังละเอียดเนาะ 19 ก็นึกว่าเดือนเนี้ยอี้น่ะ แต่เรื่องนี้ก็คือ 19 เดือนหน้าเนาะ ถ้าเดือนนี้มันผ่านมาแล้ว ศรัทธา 19 เดือนพฤษภา ปี๋นี้หลวงปู่ก็ 78 เนาะ ย่างเข้า 78 อะ 78 ปี๋ ก็เป๋นอายุวัฒนมงคลของหลวงปู่ ปี๋นี้ก็จัดแบบเรียบง่าย ศรัทธาใผจะเอาโรงทานไปกา จะเอาหยังไปก็เตรียมใจ๋เตรียมตั๋วกั๋นไว้เนาะ เตรียมไว้แต่เนิ่นๆ เป๋นไปได้ก็แจ้งบอกกั๋นจิม มันจะได้บ่ซ้ำกั๋น ถ้าคนนั้นเอาขนมเส้นไป คนนี้ก็จะได้เปลี่ยนเป๋นอย่างอื่น ก็แจ้งหลวงปู่เหียกำนะ ถ้าศรัทธาจะเอาโรงทานหยังไป อาตมาภาพก็จะไปร่วมก๋านร่วมงาน ไปจ้วยหลวงปู่เตรียมงาน กะว่าจะเดินธุดงค์อยู่ตี้เมืองฝาง แม่อาย ไชยปราการนี้ เถิงวันตี้ 17 ศรัทธา 17 เดือนพฤษภา จากนั้นก็จะเดินทางไปร่วมงานตี้วัดม่อนจอมพอ 17 18 19 19 ก็จะเข้าลำปาง ไปอยู่ลำปาง นอนลำปางสัก 2-3 คืน แล้วก็ตานผ้าป่าในวันตี้ 24 วันเสาร์ ตี้วัดบรรพตสถิต มอบปัจจัยทั้งหมดตี้เดินธุดงค์นี้หื้อกับโรงเรียนบ้านทุ่งโป่งต่อไป อาตมาภาพต้องขอบคุณศรัทธาทุกคนทุกท่านตลอดเส้นทางเนาะ ตี้ได้ฮ่ายฮอมอาตมา ฮ่ายฮอมในโครงก๋านธรรมยาตราเพื่อก๋านศึกษา อาตมาภาพได้นำส่งโรงเรียนไปแล้ว 20,000 เนาะ 20,000 ตี้ศรัทธาญาติโยมได้ถวายปัจจัยระหว่างทาง ก็ได้เอาไป เอาซองตี้ศรัทธาถวายมานั้นเนาะ เอาไปมอบหื้อโรงเรียนเมื่อวันตี้ 13 เดือนเมษาตี้ผ่านมา ในตานผ้าป่าของศิษย์เก่า ตี้แหมส่วนตี้ได้มาต๋อนหลังนี้ ต๋อนหลัง หลังจากวันตี้ 13 นี้เนาะ อาตมาก็จะเอาไปทอดถวายตี้วัดบรรพตสถิตก่อน ก่อนตี้จะหื้อตางคุณครูและก็ผู้ปกครองแล้วก็นักเรียนนะ ไปฮับเอาตี้วัดบรรพตสถิตในวันตี้ 24 ฉะนั้นในวันตี้ 24 พฤษภานั้น ก็เลยอยากจะเจริญพรศรัทธาทุกคนทุกท่านตี้ได้ร่วมบุญร่วมกุศลตวยกั๋น ไปแอ่วจังหวัดลำปาง ไปแอ่ววัดบรรพตสถิต ไปตานผ้าป่าตวยกั๋นอีกครั้ง แล้วก็ไปแอ่วชมสถานตี้ตี้น่าแอ่วเนาะ ของจังหวัดลำปางหลายตี้หลายแห่ง ในวันตี้ 24 เนาะ ใผจะเอาโรงทานไปตวยก็ได้เนาะ แจ้งมาเจิ่ม ใผบ่เอาไปก็บ่เป๋นหยัง ไปแอ่ว ตางลำปางก็จะจัดโรงทานไว้ต้อนฮับศรัทธาญาติโยมตวย เอาละ ศรัทธาญาติโยม ผ่อเวลาแล้วก็จะปันหื้อศรัทธาได้โทรเข้ามาสักเล็กน้อย 21 นาฬิกา 49 นาทีเนาะ เปิดสายแล้ว ตะกี้ปิดไว้ก่อน ถ้าบ่ปิดไว้ เดี๋ยวก็ศรัทธาก็โทรมา คนตี้เปิ้นอยากจะฟังเรื่องราวต่างๆ ก็บ่ได้ฟังจบสักกำเนาะ ศรัทธา วันนี้นี่สุขภาพบ่ 100% เนาะ ศรัทธา หน้าต๋าอาจจะบ่งาม ถ้าคนผ่อในไลฟ์สด เจ็บหัว ปวดหัว แล้วก็ร่างกายฮู้สึกว่าเหนื่อยล้าเนาะ วันนี้ เจริญปอนแม่อุ๊ยบุญ ไหว้สา เมินได้ปะกั๋น โอ้ วันนั้นนะพระอาจารย์ พ่อเฒ่าน่ะจ่ม อันโยมแม่จะต๋ายตี้มาประเมินนี่นะ เปิ้นยังมาบอกหื้อแม่อีลูก ก็ตั๋วบ่ฟังวิทยุลูก เจ้าก็ว่าอี้เนาะ อ๋อ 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 แม่ก็ว่า โอ้ บ่าเดี่ยวนี้ได้ข่าวจุโฟเนาะ เดินไปน่ะ เออ ผ่อในอันนั้นน่ะ ฮะ เออ เออ แม่บ่ได้เปิดผ่อเตื้อ อันเนี้ย โอ้ ไม่หยัง ว่าตั๋วจริงก็เหมือนในเนี่ยกะ อี้เนาะ ในโทรศัพท์เนี่ยเหรอ เดี๋ยวแม่ก็ว่าอี้เนาะ เออ ใค่หันว่ะ ว่า เออ เมื่อใดผู้ไปมาบ้านเฮาแหมอี้เนาะ บ้านเฮาไปง่าย บ้านเฮาไปง่าย เดี๋ยวเนี่ยกะ ต๋อนหล่อเตียนเนี่ยกะ เออ น่ะเนาะ ต๋อนหล่อเตียนปะกั๋น เจ้า กราบไหว้สาเน่อ แบ่งกับคนน้อยเนาะ เจ้า อี่แม่ ขอบคุณนะ อุ๊ยนะ สาธุเจ้า แม่อุ๊ยบุญสว่างวัน เจริญปอนแม่ย่าซิมมุนีแก้ว อัน จริงเหรอ เอาดอกหื้อแม่ อันป้าตาหื้อแม่ร้อยน่ะอยู่เจ้า เจ้าแม่ ปุ้นวันตี้ 24 ปุ้นนะ ใจ๋เย็นๆ ก่อนเน่อ เจ้า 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 เออ อัน ก็วันหลวงพ่อดอยร้อยนึ่งเจ้า หลวงพ่อดอย อันนี้เดือนหน้าปุ้นเน่อแม่เน่อ เจ้า เจ้า ฟังโอนเจ้า เดี๋ยวก็ อี่แม่บ่ใจ้ฟัง ยังเปิ้น เปิ้นบอกแล้วมาซ้ำเนี่ย มาบอกแล้วมาซ้ำ เออ อยู่ตี้ไหนอยู่ เออ จ้า จ้า สาธุเน่อ เจ้า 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 โชคดีเน่อ โชคดีเน่อ จ้า ขอบคุณอี่แม่ แม่เรือนป่าซาง เจ้า ไหว้สาเจ้ามา เจ้าแม่ เออ นั่นน่ะ บ่ได้โทรหามาหานะ เจ้า ก็ฟังตลอด ให้กำลังใจ อ๋อ ธรรมะจากนาเจ้า อ๋อ เจ้า เจ้า ไปแอ่วเน่อ ไปแอ่วจริงนะ ใช่ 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 ขาเนี่ย เออ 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 ปี้น้องป่าซาง เดี๋ยวจะจวนแม่สายทอง แม่สุขแก้วไปอ่ะ ศรัทธาตังปุ้นใค่หันว่ะ ใค่หันแม่สายทอง ใค่หันแม่สุขแก้วเอี่ย ปี้น้องป่าซาง ปี้น้องบ้านโฮ่งจะปาไป มาเมื่อใด เออ วันตี้ 24 วันตี้ 24 เดือนหน้าปุ้นเน่อ เดือนหน้า เดือนหน้า อ้าว สาธุอี่แม่ เจ้า ไหว้สาเจ้า อ้าว เจริญปอนแม่ย่าแก้ว ปี้น้องกาดโป่ง เจ้า มาอย่าม่ำงามสักหน่อย วันนี้น่ากิ๋นนั่งนอน เออ ต๊องก็เจ็บ หัวก็เจ็บแม่ เออ มาย่ำกิ๋นยา กิ๋นยา อันกระเพาะกิ๋นแล้ว แต่ว่าเจ็บหัวนี่กิ๋นบ่ได้ เพราะมันนั้นกวนกระเพาะ มา กิ๋นกะยาทา อย่างหน้าคิ้วหน้างอ ว่าหน้ามันงาม จ้างมันเต๊อะ เสียงงามก็ปอ หมอพรนี่ โอ้โห คนหน้าคนต้องอย่างว่างาม ทำไมคนนี้คนงาม มันอย่างหน้างามแบบนี้ เออ โอ้ย สาธุนะ เจ้า สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋เด้อ สาธุ เจ้า ยาทาอย่างกะ ทาไปเด้อ เออ เจ้าแม่ เจ้า เจ้า ใผหัวมีความผิด เอาน้ำพริกหื้อตุ๊เจ้ากิ๋น เออ ตั๋วก็บ่ฮู้ตั๋วเหียเนี่ย กิ๋นน้ำพริกลำก็จ้ำเอา จ้ำเอา เออ สงสัยจะแพ้พริกแล้ว ชนะพริก กิ๋นพริกบ่ได้ ศรัทธาญาติโยม 0808844173 เน่อ อ้าว ปี้น้องตางเมืองลี้ละปูนโล แม่สุกันธาไปตางใดกั๋นแล้ว แม่มะลิวัลย์ แม่สุกันธา แม่รัตดา อัครเรือน ตางเมืองลี้นี่ดับปิ้งเอาเฮ้ย ตางเมืองลี้ ตางเมืองน่านมาหลายคนแล้วตะกี้เนาะ ป้อหนานอนันต์นี่ ป้อสบายดีก้า ป้อหนานอนันต์ ป้อหนานประเสริฐ ป้อน้อยสมเพชรนี่ โยมแม่บุษบงนี่ เจียงใหม่ เจริญพร เออ เสียงอย่างไร ฮะ เสียงโทรศัพท์อี่แม่เป๋นอย่างไรนี่ บดบัด บดบัดอี่แม่ เสียงอี่แม่บ่ดี เดี๋ยวผ่อเน่อ เฮากดเข้าผ่อก่อน ป้อน้อยสมเพชรมาแล้ว ป้อน้อยจ้า ครับผม เออ เป๋นอย่างใดตางปุ้น โอ้ ธรรมดา เดิมๆ เหมือนเดิม เออ สุขภาพดีขึ้นก่อ ครับ ดี ดี มีก๋ำลังใจ๋ไว้เน่อ ครับ เออ มีก๋ำลังใจ๋ไว้ สุขภาพอยู่ตี้ใจ๋เฮาตวยเนาะ ครับ ครับ เป๋นก๋ำลังใจ๋หื้ออี่ป้อนะ ครับผม มีเวลาจะได้ไปแอ่วหาอยู่เน่อ ครับ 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 สาธุ จะไปแอ่วเมืองน่านอยู่ จะไปตานผ้าป่าตี้วัดสันติสุขอยู่ ดี ดีแล้วเนาะ พระอาจารย์ได้ยินหรือยังเจ้า ได้ยินแล้ว ตะกี้มันเหมือนกับบดบัด บดบัดอะ พอดีโทรศัพท์นี่มันเป๋นเก่า อันของตี้โทรหาพระอาจารย์กู้เตื้อนั้นมันหายไป อ๋อ หาย ตกหล่นหายไปแล้วหาบ่เจอ แล้วก็นี่อันเครื่องนี้มันบ่ดีอยู่แล้ว แต่เอามาใจ๊ชั่วคราวเนี่ย แล้วมันก็เป๋นปุ๊บปุ๊บปั๊บปั๊บ ปุ๊บปุ๊บปั๊บปั๊บ เนี่ย อ๋อ เจ้า แม่ เจ้า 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 นมัสการเจ้า พระอาจารย์ถึงอยู่ไหน บ่าเดี่ยวอยู่จังหวัดไหน อยู่ฝาง อยู่ฝางแม่ อ๋อ อยู่ฝางเนาะ จ้า ฝางฝนตกก่อเจ้า บ่ตกแม่ช่วงนี้ โอ้ มันฮ้อนเนาะ เจ้า เจ้า สาธุเจ้า เจ้า เจ้า ขอบคุณเจ้า เจริญปอนแม่ศรีแพรพิภา แม่เลี้ยงใหญ่บ้านกอดแก้ว เจ้า สาธุท่านเจ้า งานหลายก่อ ฮะ ได้ย่างพ่องได้ยัง ยังมีอยู่เรื่อยๆ อยู่ โอ้ ท่านเจ้าค่ะ ดีแล้ว ดีแล้วเน่อ ฝึกลูกฝึกหลานหื้อเก่งอย่างอี่แม่นี่เน่อ เจ้า ค่ะ ฝึกไว้นะ ถ้าบ่ฝึกไว้จะขาดนะ เจ้า ลูกน่ะเป๋นคนเยียะคนทำเนาะ ใช่ แต่เจ้า ใช่ ใช่ เป๋นลูกอะ ไปพักผ่อนเป๋นหลักละ ใช่ ใช่ เออ ประคับประคองทำหื้อเขา 23 วันเข้าตลอดอะ เจ้าโยมแม่ ถ้าไปปุ้นตึงไปหา เจ้า บ่ลืม บ่ลืมปี้น้อง บ่ลืมปี้น้องกอดแก้ว เจ้า สาธุ สาธุเน่อ ขอบคุณหลายๆ เจ้า สาธุ เจ้า เออ ปี้น้องกอดแก้ว กอดแก้ว แม่ศรีแพรพิภานะ เปิ้นฮับทำเครื่องครัวสุบจะตรงจะตาอย่างเนาะ กับสมัยโยมป้อ ป้อเปิ้นเป๋น อี่ป้อเป๋นปู่จ๋ารย์ อี่แม่ก็เป๋นเมียปู่จ๋ารย์ ก็เยียะของหมู่เนี่ย บ่าเดี่ยวนี้ อย่างวัดพระธาตุแช่แห้งนะ ก็ของโยมแม่ทั้งนั้นนะ ตี้ทำไป แม่ศรีสุรินทวงศ์ เจริญปอน ปี้น้องลำปาง วันตี้ 24 ไปแอ่ววัดบรรพตเน่อ จ้า เดือนหน้านะ ไปเดือนนี้ไปเถอะนะ ไปเดือนนี้มีใผอยู่นะ โอ้ย จะไปตี้ไหนดี เดี๋ยวอ่อนกะปิ๊กหมดละ หลาน ฮะ อ๋อ ตึงมี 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 เออ อยากพบปะศรัทธาปี้น้องลำปาง ไปทำบุญใหญ่ตวยกั๋น ก็ติดต๋ามพระอาจารย์ทุกครั้ง เพราะว่าตี 3 ตี 4 ยังก็ติดต๋าม แต่บ่โทรบ่ได้เจ้า แล้วไปเยียะก๋านอยู่ก่อเดี๋ยวนี้ ปี๋ใหม่ ช่วงปี๋ใหม่นี่บ่ไปละ บ่ได้ไปเจ้า ช่วงย้ายปี๋ใหม่ เจ้าแม่น บ้านบ่ได้ก็เดี๋ยวนี้ เอ้า บุญฮักษาเน่อ เจ้า พระอาจารย์ก็ฮักษาสุขภาพตวยเด้อ เจ้า อี่แม่ บุญฮักษาอยู่ดีมีสุข จ้า สาธุ สาธุ แม่ศรีสุรินทวงศ์เขื่อนยาง เอ้า ศรัทธา เวลาหมด หมดเวลาแล้ว ขออนุญาตนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง